အားလုံးပဲမင်္ဂလာပါရှင်။ကိုကြီး YouTube Channel ကနေပြန်လည်ကြိုဆိုပါရစေ။စိတ်ဝင်စားဖို့ကောင်းတဲ့ဇာတ်လမ်းကောင်းတွေကိုနေ့စဉ်ရွေးချယ်တင်ဆက်ပေးနေပါရစေ။ဒီနေ့မှဆိုရင်တန်ဆန်တို့ရဲ့ Channel ကနေတင်ဆက်သွားမယ့်ဇာတ်လမ်းကတော့စာရေးဆရာမင်းသိန်းခါရဲ့ဖိုးသူတော်ကြီးနဲ့ကျနှုပ်ဆိုတဲ့ဇာတ်လမ်းကိုအစအဆုံးတင်ဆက်ပေးသွားမှာပါရှင်။တင်ဆက်မှုမစတင်ခင်မှာတန်ဆန်တို့ Channel ကို Like and Subscribe နဲ့အားပေးဖို့တောင်းဆိုခြင်းပါရစေ။ဇာတ်လမ်းအသစ်တွေတင်နိုင်သရှိစေဖို့အတွက်ဒီနေ့မှရှိတဲ့အချက်ပေးခေါင်းလောင်းကိုတစ်ချက်နှိပ်ထားပေးပါရှင်။တနေ့တစ်နေ့ကျွန်ုပ်ဟာရွှေတကုံဖရားရဲ့တနင်းကံတွေတောင်းမှထိုင်ပြီးချင်းစုထားတဲ့မိတ်ဆွေတအူးကိုစောင့်ရင်းနဲ့လက္ခဏာဟောပေးဖို့အကျွေးကြံရရှိတယ်။လက္ခဏာပုံစံတွေကိုကြည့်ရှုနေမိတယ်။အဲ့ဒီလိုကြည့်နေရင်းနဲ့ကျွန်ုပ်ရဲ့ဗဇက်ကမေကောမဟာကပ္ပိဆိုတဲ့ကျွန်ုပ်ကိုယ်တိုင်အတိတ်ပဲနားမလဲတယ်။မန္တန်တစ်ခုကိုရွတ်ဆိုနေမိတယ်။အဲ့ဒီအချိန်မှာကျွန်ုပ်အနီးသို့ကျွန်ုပ်နဲ့တကြိမ်တစ်ခါကမိတ်ဆွေဖြစ်ခဲ့ဘူးတဲ့ဖူးသူတော်ကြီးတဦးကရောက်လာလေတော့တယ်ဘလို့လဲစာရေးဆရာလက္ခဏာပညာတွေလေ့လာနေတော့မဲလားလို့မေးတယ်ကျွန်ုပ်လဲလှည့်ပြီးကြည့်လိုက်ပြီးတော့ဟာဦးသူတော်ကြီးပါလားလို့အာရဝမ်းသာနှုတ်ဆက်လိုက်မိတယ်ဖူးသူတော်ကြီးလဲကျွန်ုပ်ရဲ့အနီးမှာထိုင်ပြီးတော့လေ့လာရမှာပေါ့စာရေးဆရာရေဒါပေမဲ့ကျွန်ုပ်ပြောချင်တာကတော့လေ့လာပုံလေ့လာနေလိုတယ်လို့ပြောတယ်လေ့လာပုံလေ့လာနေလေပြောစမ်းမအောင်ဦးသူတော်ရေလို့ကျွန်ုပ်ကပြောလိုက်တော့ဖူးသူတော်ကြီးကစေဘောလေးတလေးကိုထုတ်ယူမိညှိပြီးဥပမာရုပ်ရှင်မင်းသားတစ်ယောက်ဖြစ်နိုင်မဖြစ်နိုင်ဆိုတဲ့အချက်ကိုဟောတော့မယ်ဆိုရင်လက္ခဏာရှင်ရဲ့ဗန္တရိခဥကောင်းလမ်းကြောင်းဟာရှိပြီးနှစ်ခွဖြစ်နေခြင်းရှိမရှိကိုလည်းကြည့်ရမယ်လက်ချောင်းတွေဟာလဝါလောက်နီးနီးဒါမှမဟုတ်လဝါထက်ရှည်နေခြင်းရှိမရှိပထမလေးလာရမယ်လို့ပြောပြတယ်အဲ့ဒီအခါမှာကျွန်ုပ်ကဟုတ်ပါမလားဗျတချို့ရုပ်ရှင်မင်းသားတွေဟာဥသူတော်ကြီးပြောတဲ့အမှတ်အသားမျိုးတွေမပါပါလားလို့ပြန်ပြီးပြောလိုက်တော့ဥသူတော်ကြီးကလက္ခဏာကျမ်းတွေရဆိုထားတာကိုပြောတာဥပမာပြောရရင်မိယထာစင်းရင်ယထာလက်မှတ်ပါရမယ်ဒါကထုံးစံဒါပေမဲ့မိယထာလက်မှတ်မပါပဲမိယထာစီးတယ်လို့မရှိဘူးလားရှိတာပေါ့ကို့လူရဒါပေမဲ့လက်မှတ်စစ်လာရင်တော့အဲ့ဒီသူဒုက္ခရောက်လိမ့်မယ်အဲ့ဒီလိုပဲတထေးဖြစ်မဲ့လူမှဖြစ်လောက်တဲ့အမှတ်အသားတွေပါရမယ်အဲ့ဒီအမှတ်အသားတွေမပါပဲတထေးဖြစ်နေတဲ့လူတွေမရှိဘူးလားရှိတာပေါ့ဒါပေမဲ့ကြာရှည်လေးမြင့်စွာတတိဖြစ်ဖို့တော့ခက်တယ်ခစ်ပြတ်တဲ့အခါမှာအဲ့ဒီလိုတတိကြီးတွေအများကြီးပေါ်ခဲ့တာပေါ့လို့ပြောရင်းနဲ့စီဘောလေးကြီးကိုရဲခနဲ့နေအောင်ဖွာလိုက်တယ်ဥသူတော်ကြီးပြောသလိုဆိုရင်ရုပ်ရှင်မင်းသားဖြစ်ဖို့ဗန္တရိခလို့ခေါ်လိညံလန်းချောင်းဟာအဖျားမှခွန့်နေရမယ်ဆိုတဲ့အချက်ဟာအရေးကြီးတယ်ပေါ့လို့ကျွန်ုပ်ကမေးလိုက်တော့ဖိုးသူတော်ကြီးကဟုတ်တယ်ကိုလူဒါပေမဲ့အဲ့ဒီဗန္တရိခကြီးဟာအခွားနှစ်ခွားဖြစ်နေရင်လိန်လေချင်းကိုဝါသနာပါတယ်လို့ဆိုပြန်နေဒါမှမဟုတ်အတုလုတ်ချင်းကိုဝါသနာပါလို့ဆိုပြန်နေလို့ပြောပြန်တော့ကျွန်ုပ်ကဟာဗျာဥသူတော်ကြီးရလေစောစောကတော့ဗန္တရိခလမ်းကြောင်းနှစ်ခွဖြစ်ရင်ရုပ်ရှင်မင်းသားဖြစ်နိုင်ရင်စုအခုတခါကြတော့အဲ့ဒီဗန္တရိခကြီးကပဲလိန်တက်သူအတုပြုတ်လုတ်တက်သူလို့အတိတ်ပဲရနေပြန်ပြီတယ်ဘလို့နားလဲရမလဲလို့ဇောဒကတက်တယ်ဘလို့မှနားမလဲနဲ့အတုတူပါဒါကရှေးကျန်းအတိုင်းပြောပြနေတာသူတို့တွေဟာတဏီမဟုတ်တဏီနဲ့စိုးသလိုအတုလုံးနေရတာပဲမဟုတ်လားစစ်ဖို့မဟုတ်ဖဲစစ်ဖို့လို့ပြောရတယ်စစ်ဖို့လို့ဝေပြရတယ်ဘယင်းမဟုတ်ဖဲဘယင်းလို့ပြောရတယ်ဘယင်းလို့ဝေပြရတယ်ကဲရှင်းပြီလားလို့ဖိုးသူတော်ကြီးကအာရပါရပြောလိုက်တယ်ဥသူတော်ကြီးကတော်တော်စကားတတ်တာပဲလို့ကျွန်ုပ်ကပြုံးပြီးပြောလိုက်တယ်ဒီမှာကို့လူလက္ခဏာစာအုပ်တွေထွက်သမျှလျှောက်ပြီးဖတ်နေလို့တော့လက္ခဏာပညာတတ်ဖို့မလွယ်ဘူးမြက်ကိုအလျားလိုက်ကူးတယ်လို့ဖြစ်နေမယ်။နည်းနည်းဖတ်ပြီးလူတွေရဲ့လက်ဝါးကိုများများကြည့်ပေးရမယ်။ဟောကြည့်ရမယ်လို့ဖိုးသူတော်ကြီးကပြောပြန်နေ။ဒါဖြင့်ဘလို့စာအုပ်တွေဖတ်ရမလဲဥသူတော်လို့မေးလိုက်လေတော့ဥသူတော်ကြီးကကဘာကျော်လက္ခဏာဆရာကြီးကန်ရိုရဲ့လက္ခဏာစာအုပ်နဲ့သူ့ရဲ့ကနန်းဘေးတင်စာအုပ်လောက်ကိုကြည်ကြည်ညံ့ညံ့ကလေးဖြစ်အောင်လှုပ်ထားရင်မှန်အောင်ဟောနိုင်မှာပြီလို့ပြောတယ်။ဒါနဲ့ဥသူတော်ကြီးပဲကျုပ်ကိုအပြည့်တင်ခဲ့တာပဲ။ကံရိုလက္ခဏာစာအုပ်ဖတ်ယုံလောက်နဲ့ဆိုပြဥသူတော်ကြီးမှတ်မှတ်မိတော့ဘူးလားတန်လျင်ကြိတ်ခေါက်ဖျားပေါ်မှာပြောခဲ့တာလေလို့ကျွန်ုပ်ကပြန်၍မေးလိုက်တယ်အဲ့ဒီအခါမှာဖိုးသူတော်ကြီးဟာဟဟပပရှီမောပြီးတော့အောက်ပါအတိုင်းပြောလေတော့တယ်ဟဟအဲ့ဒီလိုပြောခဲ့တယ်ဆိုတာလေမှန်ပါလေအဲ့ဒီတော့ကကို့လူကဘာဘဟုတုတမှမရှိပဲကံရိုစာအုပ်ကြီးတကိုင်းကိုင်းလုံနေတာကိုကံရိုလက္ခဏာကျမ်းကအမှတ်တမဲ့ကြည့်လိုက်ရင်ခတ်ထူထူပဲတိတ်ပြီးအသေးစိတ်မပါဘူးလို့ထင်ရပေမဲ့တကယ်ဖက်ကြည့်တော့မှတကယ်နဲ့တဲ့ကျန်းကိုလူလက္ခဏာပညာရင်
တကယ်လျှို့ဝှက်ချက်ကအဲ့ဒီမှာပါတာအခုနေအခါမှာကို့လူဖတ်ဖို့တင့်တော်ပြီဘိုးသူတော်ကြီးကစကားကိုရက်၍ထားလိုက်လေတယ်အဲ့ဒီအခါကျွန်ုပ်ကဖတ်ဖို့တိတ်တင့်တော်တဲ့ဟာပေါ့ဗျအဲ့ဒီကနန်းပေတင်စာအုပ်တွေကအများကြီးပဲကွာဒါပေမဲ့ငါကတော့ကန်ရိုရဲ့ကနန်းပေတင်ကိုပဲကြိုက်တယ်သူ့အထဲမှာမှတကယ်နဲ့တဲ့ဟာတွေပါတာကွာကန်ရိုကိုယ်တိုင်ကတိတ်ကနန်းသမားကွာသူ့ရဲ့တိတ်ကနန်းအဟောကိုဖတ်ကြည့်ပါလားတိတ်ကနန်းသမားဟာတီထောင်ဖန်တီးသူအသက်ထွင်းသူထင်ရှားသူအလောက်ဟူသမျှကိုနောက်ဆုတ်ခြင်းမရှိဇွေးတန်တန်နှင့်လှုပ်တတ်သူကြီးမြင့်လိုသောစိတ်ထက်တန်သူမာနာကြီး၍ချုပ်ချယ်ခြင်းကိုမုန်းတီးသူလို့ရေးထားတယ်မဟုတ်လားဘလောက်ကိုက်ညီးတလေဆရာကြီးကိုင်းတို့အထုပ်ပတိကိုဖတ်ကြည့်တော့လေဒီအတိုင်းပဲတွေ့ရတယ်လက္ခဏာဟောစားမယ်ဆိုရင်တခြားဟာရီကိုလည်းလေ့လာပါကိုင်းတို့ရဲ့လက္ခဏာစာအုပ်နဲ့ကနန်းဘေဒင်ကိုတော့လုံးဝလက်လွတ်လို့မဖြစ်ဘူးလို့စေဘောလိတ်ကြီးမိတရေရေးနဲ့ပြောလေတော့လေအဲ့ဒီနောက်ကျွန်ုပ်နှစ်ကနန်းအကြောင်းသုံးကနန်းအကြောင်းမှစလို့ကိုးကနန်းထီအောင်အတိတ်ဘယ်တွေကိုဖိုးသူတော်ကြီးကိုရှင်းခိုင်းနေဖိုးသူတော်ကြီးလည်းကျွန်ုပ်ရှင်းခိုင်းတာကိုစိတ်ရှည်လက်ရှည်ရှင်းပြတယ်တဖန်ကျွန်ုပ်ဟာမျက်နှာနဲ့နှိပ်ထားတယ်လက်ပုံစံတွေကိုဟောခိုင်းမြန်နေဖိုးသူတော်ကြီးကလက်ပုံစံတစ်ချက်ကိုကောက်ယူလိုက်ပြီးတော့သေချာစွာကြည့်ပြီးဟောဒီလူဟာဘဟုသုတလည်းရှိတယ်ပညာအမျိုးမျိုးလည်းတတ်တယ်ညီအကိုမောင်နှမလည်းများတယ်တည်တဲ့အခါမှာဗြမဘုံတောင်ရောက်အောင်မဲ့လူလို့ဟောပြောတယ်ကျွန်ုပ်ဘာဟုကြည့်ပြီးပြောတာလဲဥသူတော်ကြီးရဲ့လို့မေးတော့ "तू อ่ะညာဘက်လက်ကလေးအောက်ကဟောဒီထူထူထက်ထက်ထင်းထင်းအစင်းကလေးကိုကြည့်ပြောတာလို့ပြန်ပြီးတော့ဖြေလိုက်တယ်တဖန်ကျွန်ုပ်ကဟောဒီမိမတယောက်ရဲ့လက္ခဏာကိုပြောပါအောင်လို့ပြောလိုက်တော့ဖိုးသူတော်ကြီးဟာအဲ့ဒီလက္ခဏာပုံကိုကောက်ယူပြီးတော့တေချာစွာကြည့်ပြီးမဟုတ်မှလွဲရောဟောဒီမိမကမင်းကတော့တဲကပဲကွာဘာဖြစ်လို့လဲဆိုတော့လက်ကလေးရဲ့အရင်ဘက်မှာလာချမ်းပုံတရံလေးပါတယ်ဟရလို့ခေါ်တယ်လို့ဟောပြန်တယ်အဲ့ဒီအခါကျွန်ုပ်ကဖိုးသူတော်ကြီးမှန်တယ်လို့ပြောလိုက်တော့ဖိုးသူတော်ကြီးကကို့လူကကျုပ်ကိုပညာစမ်းနေတာလားလို့ပြန်ပြီးတော့လည်းပြောတယ်ပညာစမ်းတာမဟုတ်ဘူးဥသူတော်ကြီးရဲ့ဟောဒီလက္ခဏာကိုတော့ဟောပါအောင်မင်းနဲ့နှိပ်ထားတဲ့ပုံတော့မပါဘူးလက်ဝါးကိုတည်တည်ချာချာကြည့်ပြီးကူးရီးထားတာတော့ပါတယ်လို့ကျွန်ုပ်ကပြောပြီးကူးရီးထားတဲ့လက္ခဏာတစ်ခုကိုဖိုးသူတော်ကြီးကိုပြလိုက်တော့ဖိုးသူတော်ကြီးကအဲ့ဒီလက်ဝါးပုံကိုကြည့်ပြီးတော့မဟုတ်မှလွဲရောကို့လူရီးထားတဲ့အတိုင်းဆိုရင်ဟောဒီလက္ခဏာရှင်ဟာရုပ်ရှင်မင်းသားတယောက်ဖြစ်ရမယ်လို့စတင်ဟောလိုက်တယ်မလွဲဘူးဥသူတော်ကြီးအဲ့ဒီရုပ်ရှင်မင်းသားလက္ခဏာကိုရည်ဆွဲထားတာလို့ကျွန်ုပ်ကပြောလိုက်တယ်တမှုထူးခြားတဲ့လူပဲလို့ဥသူတော်ကြီးကပြောပြန်တယ်ဟုတ်ပါတယ်ဥသူတော်ကြီးတမှုထူးခြားတဲ့လူပါပဲကျွန်တော်သိကိုသဘောကျတဲ့မင်းသားပါပဲကျွန်တော်ဘာသာဟောထားတာလည်းရှိပါလိဥသူတော်ကြီးလည်းကူပြီးတော့ဟောပြီးစမ်းမအောင်လို့ကျွန်ုပ်ကပြောလိုက်တော့ဥသူတော်ကြီးကသူ့ရဲ့လောဝါပုံနဲ့မလုံလောက်သေးဘူးသူ့ရဲ့မွေးတက္ကရစ်ပေးစမ်းမအောင်လို့ဆိုတော့ကျွန်တော်လဲမွေးတက္ကရစ်အပြည့်အစုံကိုပေးလိုက်လေတဲ့အဲ့ဒီအခါဥသူတော်ကြီးဟာပြည်တော်ချစ်ရုပ်ရှင်မင်းသားတအုပ်ရဲ့အတိတ်အနာဂတ်ပြစ်ဆုပ်ပံကိုဟောဆိုဖို့အတွက်အဲ့ဒီရုပ်ရှင်မင်းသားရဲ့လက်ဝါးပုံနဲ့မွေးတက္ကရစ်ကနန်းတို့ကိုတေးချစွာနဲ့ကြည်နေလေတော့တယ်ကျွန်ုပ်ဟာနှစ်ပေါင်းများစွာစစ်မြေပြင်မှာအမှုထမ်းခဲ့ပြီးနောက်နှစ်သက်စီသောအခါမှာစစ်တပ်ကအပီးပိုင်နှုတ်ထွက်ခဲ့လေတယ်ကျွန်ုပ်ရဲ့ရည်ရွယ်ချက်ကတော့ပြားဆက်စရာလုတ်ဖို့ဖြစ်တယ်။ဒါကြောင့်ကျွန်ုပ်ဟာရက်ရွာတို့ပြန်ရင်းမပြူတော့ပဲရန်ကုန်မြို့မှာသာလေတဝဲလေလေနဲ့ပြားဆက်စရာအလုတ်ကိုရှာဖွေနေခဲ့တယ်။ကာထီးယုံဝင်းဝင်းယုံစားတယ်ပြားဆက်ယုံများတို့လည်းအချိန်မောင်းများစွာတွားရောက်ပြီးပြားဆက်ထောင်သူများနဲ့တွေ့ဆုံကကျွန်ုပ်ရေးသားတယ်မနုစားရီပကန်းသားမောင်ဘမောပုံနာပါကုံစားတဲ့ပြားဆက်ဇက်ညုံးတွေကိုသုံးလို့သုံးညာပြသခဲ့ပူပါတယ်ဒါပေမဲ့ပြားဆက်ထောင်သူတွေကကျွန်ုပ်ရဲ့ဇက်ညုံးတွေကိုဖတ်ရှုပြီးခမားဇက်ညုံးတွေကမစိုးပါဘူးသုံးမယ်ဆိုရင်သုံးနိုင်တယ်ဒါပေမဲ့ခတ်တာကခမားကနာမည်မရှိသေးဘူးဗျဒါကြောင့်မသုံးရသေးဘူးလို့ပြောဆိုပြီးကျွန်ုပ်ရဲ့ဇက်ညုံးတွေကိုညှဉ်းဆန်ခဲ့လေတယ်ဒါကြောင့်ကျွန်ုပ်ဟာစစ်တပ်မှာအတူတကွအမှုထမ်းခဲ့ဖို့တိမောင်ပေတူးရဲ့နေအိမ်မှာကဲ့ရဲ့နေထိုင်ပြီးတော့ကျွန်ုပ်ရရှိတဲ့စစ်တပ်မှာပင်စင်လာစားလေးနဲ့ချုံငယ်စွာနဲ့နေထိုင်လေတယ်။မောင်ပေတူးဟာကျွန်ုပ်ကိုကြည်ပြူစွာနဲ့လက်ခံထားတော်လဲမြောက်ရှုံးအောင်စောကြကုန်နေသူ့ရဲ့ကလေးတွေကြောင့်ကျွန်ုပ်အဖို့
Piazza Sanyonu Jita Yen, Miaswa Aka Ake Piari, Mobi Duya Galeriha, Jano Jita B, Piazza Sanyon Saya Drigo Shubi, Liyimian Loduga Lodi, Demo Loduga Lobi, Ji Ama Nyoduga Nyori, Mobi Duya Mima Pieti, Maju Juale, Mobi Dune, Daniel Najinja, Maman Yen Pibi, Donija Jujuba Ongu Judi, Lijinja, Galerigo Yadi, Taujinja, Ama Lubo Lucian Shida, Nia Tanya Malola Puso B Midoni, Dajan Janoha, Chilla Swato Mobi Dugo, Sunqua Bido, Jano Yen Ni Tanyi Adra, Shapuya Lidori, Danima Janoha, Maluago Yako Adrima, Jano Ye Adi, Sibu Da Ugo Sonsan Bido, Longwa Nisa Jemashi Dapi, Ma Ugo Lanje Taishi, Gala Lapei Zaima, Sapia Labia Tang Bido, Lapei Tauli Yanidi, Edi Achima, Dazon Dio, Jano Ye Pokongo Nama Niwi, Polai Bido, Biu Go On Tonu Kolai Do, Lezia, Nilang Nilonzo Watana Bari, Jano Ye Mesui Go Lapi Pietang Dia Lidori, Ha Go Lapi, Lavia, Lapei Tauya Anglu, Jano Ga Pei Kolai Do. Golapiha, Galatai alot the loma wing with tiny, Kamiagali, Matuyara ato jabi melu, Golapia biori, Tim Majati babu, Sangani lobe, she did a valu bureau, Lagan Golapia jide, Edino, Beniagani balu, Maugo lange yaula lelu, Go on ton, Janoga me lady, Diluvia, Lolo zema ni tayili, a carke she lido, Tatema a do drake booty. Thing is in Sibu, the Yoko Labido, Sharabi, Ara Aku Maugon Yakwa Tema, Nide Sulu, the Yakwa Longo, Nani Dava Babia, Shala Yara Madri Babu, Arane Sapia Piane, Time Bila Pay Taui, a Jan Tonida, Lolo Se Joey Aka Kegaro, Nebu Amishide Doka Belu, Janoka Piolaito, Bainzari Taute, Sikarago Tatu Buzo Gali Adrema, Taubido, Hambaba Taubido, the Zonda Kugo Mini Ado Jarieti. Since I be now, Nebo a machine boots or aga ho babi, Lolo say yo a low shiela, Jang Nelo Matimanino, Toka yinini mira valo suri, a low garo, Piazza sia lo malu, Piazza drive shini yarabi, Lolo say wrong wim a pit di babu, Dabi me, sit a cup pinching a little yare li bialu, Jenoka piolito, Lagonko la piga, Dilo so nia jara babu, come yadra Nebo a le yami, Lolo say a load of cool le yami, Among other, Kamia Juzani de Piazza Sia, low suraga, shaping with Pietoni, Aki yet the Malu Babe Yalu, Golapia Biori, Nebo Le Yame, Lolo say Wing We Yame, a low yame suragado, Wanda Zia Babe, Balo a low Muba Levia, Matia Bulalu. Janoga Mimia Mide, Di Lovia, Jo May Sweet de Yau Shide, Dua Ludi Yau Lugini de Lupio Bude, Yamalu Yo Ingle Luba, Tata Nana Tate. Ludio Yan Laga Gongong Bime Lupio Woody. Biro Eno Machide Yoja. Piame Zuri a Chelle Bari. Dunet a carri caught Hammy the Wovelu. Gola Pia Biovieni. Hoba Vili. Balu alumu loyame Sura. Yosa ma uno genoga miro. Gola Pia. Jo Tina Garo. Sari Dilo Sura Baka de Levia. Jo Mesuisima Kamia a low loyum bolo. Gola Pia, Dola Swani Pio Lady, Dane Niza Ma O, Kamiame Suya, Balu Alo Lodali, Doro Javia, Idri Po the Mane Kawadi, Adu Niza the Lule Piani O Melu, Denoka Pio Lido, Embuza Gola Piha, Shimo Nidori, Adilu Shimo Pido, Dune Tita Garo Java Bibia, Dabi Meti Luga, Be Alone You Lode Sura Garo, Jole Mati Bubia, Luaro Luza Me. Tawe me, di lua pe along yo lote suragaro, zole mati bubia, lugaro luzame, the kuro shide, mahota lome lum yu mahobu suraro, zo ye yeji ama kamare lubiori, kamia hagale asamala, tune tidale jabi sudide, tu balo sari suradon kamia mati bu suraga, daze gali malum bula bialu, deno gap yomide, go on to, a pi dinye le kaya mabi, pangong donezo, tidagaro jababi, Bare, do not me a pangong no nila. How day? Namegale pangongdo, Lugale pangongdo ma babia, pangongdo ma biao ni dabi. Below the bonnet, the loud dog, gongdo, biao yetam and mati babu. Eh, so do a dugo,
ก็ก็พังกองตรงลูกเขาไปไหมแต่ช่วยลูดีก็รอเสียจีลูอยู่อยู่ที่ที่เขาจะได้ไปลูกลาพี่อาเปียรีแสนอ๋อแสนน้าไปลูกจะเอากับเปียร์ไล่ดอกกลาพี่อาแสนอ๋อเราไม่เปียร์เนี่ยพี่จำไว้ตีนยังเจ้าหน้าตีนยังเก็บไปหลังที่กับกลางตีนยังยังชีอุ้งสิแต่ยูตีนยังแกน้อยจีตุลัยเซียนอยู่น้ากันอิงก็เลยตีนยังใจกระสันพยานน้ากันตีนยังต้องยุ่งอ่ะแต่ยูตีนยังเต็มผิวหลังอ่ะกลางตีนยัง อาจจะจีพยาชีโรยิงอ่ะพิงสวีโรมิโรตินยังอาลงมาโกตินยังสีดีอะไรตินยังด้วยมาอะไรท่านเองแม่ท่านวิโยบีตินยังจะคู่กับตันจะคู่สิยูรากอร์จะด้วยบุเรลูเปียรีขมยาลูอ่ะมอยูจีลาพยาลูจะเอากามิโรมาหอบบาบูพยาลูโกลาพยาเปียรีอะไรน้องโกลาพยาบีทำไมมาซาเบชีจีเบต้องนิดาเลด้วยบุเรปีโรฮิบรูซาลูเปียร์ราเบียะ ก็กลัวกลัวกันเลยด้วยเนี่ยซาลีจีนี่ด่าเลยด้วยบุ๋ดีเอ้ยพี่รอตั้งกระซานี่ด่าเลยด้วยบุ๋ดีแต่ข้าจะเลี้ยบบุตรนี่ด่าเลยด้วยบุ๋ดีแต่ข้าจะเลี้ยจ้ารอเลยอพยพจีด้วยเนี่ยต้องมองเพื่อกันซะแต่ข้าจะเลี้ยจ้ารอเลยอพยพจีด้วยเนี่ยต้องมองเพื่อกันซานี่ด่าด้วยบุ๋ดีเกอเอร่ารีท้าเลยต่อเสียพังกองตรงเนี่ยเปิดตาลูทุราลีจะคูบยอบยาเอาไหมแต่ข้าก็เจ้าเลยย่าไปจีกิซาจะคูเนี่ยกงยองชาวบีลาระ เต็มผิวแล้วน่าจ้ารอแล้วไม่มาเอ็นี่เดือดร้อนซารีจุยรากูเจ้าก็เลยเจ้าก็ลุ่มยันลุ่มมาลาลูเต็มปีรอดร้อนซาอุสุโกแล้วจีไลต์ต่อลาลาป้าตาชอบพังกองตรงอ่ะเอริลูเอาเทมาบิวเจ้าก็กูพังกองตรงป้าเล่าในร้านเล่นไม่รอดร้อนซาพิเศษเลยไอ้เจ้าลีจะคู่ชานีราบิวลูยังปีรอเลยเปียรีแต่ข้าก็เลยเต็มนี้สินะมาลูเดียวก็มอดรอก้าวเหวินใจไลต์ ป่วยจะมีเตี๋ยวเบียร์ลูรีก็เลยเอาหนีราบิจีนี่ไล่ด่าเจ้าก็เลยลูเอาเทวันไปจีมีราบอลูเอาเทเลยยาวโยเต้นี่เลยลูไปมากูพังกองตรงหัวด้วยรอราบิบิวเจ้าก็กูพังกองตรงพาลูหนีราเลยมีรอตัวกูกันไหนสู้ยาปงกันเลยลีลาหนีราบิวลูเปลี่ยนไปรอเลยเปลี่ยนไปลูเสียเลี้ยงส่วนเลยเปลี่ยนเก็บยาขมยาลูเนี่ยด้วยใจยาเอาลูเจ้าก็เปลี่ยนรอกูลาพี่ยา ดีโลโซเล่ลาบะกูพังกองตรงอ่ะพังอ่ะอู้ท้อสุดเลยลูจีเดียวเอ็มมาคิดด่านี่เดียบยามาจามีมาบีจะต้องเนี่ยเอ็มป่วยซะกูลาพี่ดูฮะพังจ้าโตยาสีอู้ท้อสุดตัวเยสเย่เนี่ยลงจากตัวลาเร่เนี่ยเอ็งยี่สิบตัวยาวแค่จ้าเร่ดอเร่เอ็งเรียนตัววิ่งตัวจ้าเร่เข้ามาจามีมามาเกมีก็ท้าวนี่เดียลูจะอู้ก็จุยอะไรเบี้ยวกูพังกองตรงจีโลกูลาพี่ยาคอเร่ เกมีเก่าเท่านี้เลยก็พังกองตรงมาเอ๋ยมีอะไรมาใส่ผู้สั่งเลยอยู่เท่านี้เลยเดอะเช่นอดอจาร์เรทีจะโน้ตสาวนี่ยารีจะโน้ตยิ่งใส่มากูพังกองตรงสู้ตัวฮะลองสวากว่าดีกว่าจะในตัวพี่ตีตะกาลูเอาไม่มีดอเลยเช่นอดอจาร์เรคะพังกองน้องฮะเกมีเก่าเท่ายามาท่าอยู่ลารีเลยจะโน้ตอันนี้อยู่ยาวดอสบายมาผิวเอาเลวยารีกูลาพี่ยิ่งลูลองสวากว่าจาร์เรสก้าวเปียรีอันมันเส้นเสียอาพี จะเป็นจมูกมาไม่ใช่เลยแล้วก็อพยพจะเป็นผิวดีพิเศษนาดีพิเศษจะเอามาทูบูจะเป็นมาผิวรอกก็ขมยามาจะเป็นมาไม่ใช่เวฮาลูกูลาพี่อาเดียวรอกูพังกองตรงอ่ะตู้ยี่ยังคงมวยก็เล่นอยู่ปีอะไรดียังคงมวยมาผิวสีเย็นลูอะไรเป็นยารีจะโน้ตพังกองตรงยี่ยันน่ากูตีชาสวนในจีมีดียันโน้ตจุยบูดีกองตรงดีเดียมาเอริดูกะอ่ะชอบอัลลาโซกองตรงลูเลสูนัยนี่ เจ้าอยู่ชูปากกาอาลงพิงลาบะชอมอตูเป็นเลยกองตรงตรงไหนลองสวายอยู่สู้ตัวเดียวมีพี่ดิตาเป็นแม่พังกองตรงอารอกองตรงเบียวเนี่ยเป็นเลยลูกจ๋อลูลาเสียงตัวตัวตัวยามีเกิดตัวเสียอันยาตุงาเกิดตัวสเปนสีบามุเปียวเปียมาสีรอบุฮารีเจ้าเย่ไม่สวยกูเอาทองอ่ะขมยาสีมาเอาลูกเชนลูบาร์เรียลูกกูลาพี่อาเดียวไล่ตัวแล้วก็พังกองตรงอ่ะจะโน้อา เส้นเว่ยไม่เส้นเว่ยซะเส้นอุจิตลุเส้นเสตีชาชาจีดีจีนั่นเราเอาจีปีรอขมยาเนี่ยมาซากูเตตีชาชาจะปาร์เรโนลูมีดีจะโน้กะเฮาเก้เนเน่ปาปาโรจะปาร์เรลูเปียนปีรอเลยพีดีขมยาอุตะคุเมโกเมโอเมเอาข้าสูเรสโลมังอากาจิยาอปอกาลาข้ากุยกาอปอกาลาลูมีไลโตกาจิยาอปอลูพีไลดีกาจิยาปาพิโลอปอกาเนียราเล พังกองตรงอ่ะมีเบียเน่เอาน่ารู้มติบาบูเบียตีโบเลยรู้ไม่ได้มาเทมาบูลูจะนกับพี่รู้กูพังกองตรงอ่ะ
kong o pi nien zwa ka yin lai pi do ti wo lo da bo yama sa ma sa pho ne sa ma ye lo shi de se ne sa long ni ja yin sa pho go a po ma tha ya de myama ta yauk a pho de law do ti ti ne tha ba do khmyar ha ma ti da go ma ti bu lo pyaung pyaung pyo tat de a twat do chou ta bo ja de da chang khmyar go a lou khan ne lo pyo de a ri naw ko la phi bat go le pi do ke ko la phi yi chou do ni yauk ni bu thai mo ain ta long go sha pi do le kaung le tan ya bo lo de chan ne win ne lo de ye mi a pi a song pa bo lo de a pai ma lo chin mu ain la ga ba law phe pe ya pe me a ra a myan song sha pi ba lo pyo pi do chano bat go le pyan yi ကောင်ထုံးကိုကျုပ်ရဲ့စာရီကူးဖို့အလုတ်ခန့်တာဆိုတော့ကျုပ်ရဲ့အလုတ်သမားတယောက်ပဲအလုတ်သမားဆိုတာတပည့်မဟုတ်ဘူးဒါကြောင့်ခမားကိုမိတ်ဆွေတယောက်လိုပဲဆက်ဆံမယ်တပည့်တယောက်လိုမဆက်ဆံနိုင်ဘူးထမင်းကိုတော့ခမားလေးခမားကြိတ်တဲ့စိုင်းမစားပါကျုပ်ကတော့တတ်တတ်လို့စားလိရှိတယ်ဆိုတော့ချစ်တီးဆိုင်ကိုပဲအားကိုရမှာပဲအလုတ်မရှိသေးတဲ့အခါမှာခမားနေကျင်တယ်လို့နေနိုင်ပါလေအလုတ်ရှိတဲ့အခါမှာလုံယုံမှာပဲတပည့်တယောက်လိုမဆက်ဆန်းတာကိုရကျေနပ်ရလာလို့မေးတယ်ကျေနပ်ပါတယ်လို့ကျွန်ုပ်ကပြောတော့ကိုဖန့်ကောင်းတော့ကအထိပ်ပဲပါပါနဲ့ပြုံးနေအဲ့ဒီနောက်တော်တော်ကြတော့တပည့်ဖြစ်ပါရစီလို့ခမားပြောမှာပါလို့ပြောလေတယ်အိမ်ပွဲစားကိုလှဖေးကကျွန်ုပ်တို့နှစ်ဦးကိုစိတ်ကဆန်လမ်းမော်ရှိအိမ်ကြီးတအိမ်စီတို့ခေါ်ဆောင်သွားပြီးတော့အိမ်ရှင်စုသူနဲ့တွေ့ပြီးတယ်အဲ့ဒီအိမ်ရဲ့နံပါတ်ကိုကြည့်ပြီးတော့ကိုဖန့်ကောင်းတော့ပြုံးနေတယ်ဒီဒီအတွက်ကြောင့်ပြုံးဒီကိုကျွန်ုပ်နားမလဲခဲ့ဘူးကိုဖန်ကောင်းတော့ဟာအဲ့ဒီနေ့မှာပင်အိမ်လာကသုံးလားစာကြိုတင်ပြီးပြီးချေပြီးတော့နောက်တနေ့မှာစတင်နေထိုင်မှုသဘောတူခဲ့ကြလေတယ်နောက်တနေ့မှာစတင်နေထိုင်မှုသဘောတူခဲ့ကြတယ်နောက်တနေ့မှာကျွန်ုပ်ဟာတည်ရည်တက်တာဟောင်းကလေးတစ်လုံးစစ်လွယ်အိတ်ကလေးတစ်လုံးစတဲ့ကျွန်ုပ်ပိုင်ပစ္စည်းတွေကိုတည်ယူပြီးအဲ့ဒီအိမ်ကြီးစီတို့စတင်ပြောင်းရွှေ့ခဲ့လေတယ်အဲ့ဒီနေ့မှာကိုဖန်ကောင်းတုံးပေါ်မလာခဲ့ဘူးကျွန်ုပ်ပြောင်းရွှေ့ပြီးသုံးရက်မြောက်တော့နေမှာပြီကိုဖန်ကောင်းတုံးဟာအောက်ပါပစ္စည်းများနဲ့အတူပြောင်းရွှေ့လာလေတယ်ညံတော်အမည်တတောင်ကန်းရှိဖယားစင်းတူတော်ကြီးတဆူပေပရပိုက်ဟောင်းများနဲ့ကျန်းစာအုပ်ဟောင်းတွေပါရှိတဲ့တစ်တာကြီးနှစ်လုံးကလားတွေနွားနို့ထဲတဲ့ကြီးနဲ့ပြုတ်လုထားပြီးနွားနို့ဘူးတစ်လုံးတပိတ်လုံးကန်းရှိဖန်ပေါ်လုံးကြီးတစ်လုံးရှမ်းဓာကြီးတစ်လက်ကျိုးနှချောင်းတက်ထိုးရတယ်တရုတ်တရောနဲ့ဘိုးရံကြီးတစုံစက်သေးရီတစ်ချက်ကတဝါတကောင်အဝတ်အစားတွေထည့်ထားတယ်ရှမ်းလွဲအိတ်ကြီးတစ်လုံးကျွန်ုပ်ဟာစတင်နှုတ်ဆက်ချင်းတော့လေသူ့ရဲ့စကားအရာနှုတ်မဆက်ဝင့်မဲရှိလေတယ်ဘလို့လေကိုအောင်ထွန်းတယောက်သေးပြင်းနေပြီလားကျွန်ုပ်ကပြန်လေဖြီးမိအလုံးမှာ၎င်းရဲ့ပခုံးပေါ်မှာကတဝါကြီးကဘလို့လေကိုအောင်ထွန်းတယောက်သေးပြင်းနေပြီလားလို့သူ့ရဲ့ဆရာလို့တန်ရောင်လိုက်ပြီးပြောလိုက်လို့ကျွန်ုပ်မအံ့ဩရသေးတော့တယ်ကိုဖန်ကောင်းတုံးရင်အကောင်ကြီးကတဲလဲစကားတက်ပါလားလို့ကျွန်ုပ်ကပြောတော့ကိုဖန်ကောင်းတုံးကပြန်ပြီးမပြောဘဲတတော်ကြီးကပင်စကားတက်ပါတယ်လို့ပိသစွာပြောပြီးတော့သူများရှိသလိုတဟားဟားနဲ့ရှိနေတယ်ဒီကောင်ကြီးကအိမ်ဆောင်ဖို့ရတယ်ဗျပြီးတော့ကျုပ်တို့မှရန်သူရှိရင်လေရန်သူနဲ့မိတ်ဆွေကိုခွဲခြားနိုင်တဲ့အသည့်ညာသူမှရှိတယ်ဒီတတော်မျိုးကရှားတယ်လာဗီတာမျိုးလို့ခေါ်တယ်ဒီအမျိုးမှာပဲအမွေအတောင်ကရောင်းဆုံးပါတာညသောအဖြစ်အဖြူရောင်သားများကြတာဗျခေါင်းမော်ကအမောက်ကလည်းသူ့လိုရောင်းဆုံးမဟုတ်ဘူးအဝါရောင်တက်တက်ပဲစိတ်ဆိုးရင်အဲ့ဒီအမောက်ကြီးကထောင်လာတာပေါ့ဗျဒီအကောင်ကြီးကရောင်းဆုံးအမောက်နဲ့ဆိုတော့သူများစိတ်ဆိုးလာရင်တိတ်ပြီးတော့လှတာပဲဗျလို့ပြောတဲ့အခါမှာအဲ့ဒီကတော်ကြီးကလှတယ်လှတယ်လို့အော်၍နေလေတယ်အဲ့ဒီနေရာဆလို့လူနှစ်ယောက်နဲ့ကတ္တဝါတကောင်တို့ဟာစိတ်ကဆန်းလမ်းမော်ရှိကျွန်းအိမ်မဲကြီးတစ်လုံးမှာစရဲချနေထိုင်ခဲ့လေတော့တယ်ကျွန်ုပ်ဟာအနီးအနားရှိထမင်းဆိုင်မှာထမင်းချိုင်းတွေကိုမှာယူစားတော့ပြီးတနေ့လုံးလိုလိုပဲပြဆက်ပြညွန်းတွေကိုရေးရနေလေတယ်ကိုဖန်ကောင်တို့မှာကျွန်ုပ်အိယာမထမီမှာပဲကျေလောင်စွာဖျားရှိခိုးပြီးတနာယီကကင်းပြီးခောက်ထောင်းက၎င်းကိုယ်တိုင်ချက်ပြုတ်တဲ့နို့တမင်းတစ်ခွက်ကိုတောက်ပြီးတော့အိမ်ကနေထွက်သွားလေတယ်နေလေပိုင်းလောက်မှာအိမ်တို့တစ်ခေါက်ပြန်လာပြီးနောက်သူရဲ့လာဗီတာကတ္တဝါကြီးကိုအစာကျွေးလီတယ်အဲ့ဒီနောက်ကောက်ကောက်ကွေးကွေးနိုင်လာတယ်စာရီကိုလည်းရေးသားလီတယ်ညနေပိုင်းကိုရောက်တော့တလက်မလုံးကန့်ရှိတယ်တက်သားတစ်ချောင်းကိုစူးစောက်တစားပလာအပြည့်အစုံနဲ့အယုတ်တယုတ်ထွင်းထုလုံးနေပြန်နေ
จะเอาหาตู้ยัยไอ้ยัยเชี่ยกูตาจีวินนี่เลยนี่ยัยต้องยัยแต่งเอาทุกจามุไม่ใช่ที่ตัวเลยเลี้ยงยาวตัวนี้มาโรก็พังกางตรงยัยเอเดรีฮะอาชูชูยาวสีลาลีโรดิเอาอาซาโซโซโนโนเนลูรีเลปารีสวยมีมันจะเว้นเว้นเนี่ยพังกางลงยัยจะสวยสวยเนี่ยลูรีเลปารีคงพันน่ะมีตัวเนี่ย กงสินเถิดไม่มาเกิดตัวลูมิโอรีเลปาลาเร่ซึ่งนักจีรีอยู่ในอังปันทาร์เถิดมิงโรไคเน่ไม่มาเรื่อยเลยลาเร่อะไรตัวรู้ฮะก็พังกางตรงนี้ใจมีเพียวสุดใจวิเปลี่ยนตัวจากปีโรจะโน่ฮะก็พังกางตรงนี้เอเดรีโก้จีปีโรตัวเอ็ดมือวันจางโง่แต่สิ่งที่สำคัญมันจีมีเดย์ทำให้ไม่พี่ก็ไม่อยากเก็บกูเอ็มยาวตัวนี้มาโรก็พังกางตรงอ่ะก็อังทง ดีกว่าลาบ้าองค์ยาลูกคอร์จะโน้เลตัวอันนี้ก็ตัวรีอันนี้ก็ยาวตัวตัวเจ้าเหี้ยอัตมือวันจางหัวโตขมยังตัวบ่เป้าปีบอโนลูมีเดเฮ้ยจะโน้ตัวบ่มาเป้าบาบุขมยังสิวลูรีลาลาโรตุยตาเบ้ป้าตัวลาจามันนอมตีบาบุลูจะโน้กับพี่อันวิบยอโรกูพังกางตรงอ่ะขมยังหาลูโยเบ้ป้ามามาสั่นเอลูเบ้ตามันลูเบ้พี่อันมาตีเมลูเบ้อากงพี่อันมาอากงเทเมลูเบ้ ดอโรทูเรลูเวลูพี่รอจะโน้หลอนซ้อนใส่สูมีลีรอดิถ้าเจ้าโน้กาเลตูโก้เก็บยังเจ้าหาปลาลูซาเกตเลลูจะโน้กาโดนเอโมเนี่ยพี่อันวิมีไรต่อกูพังกางตรงอ่ะมาคู่มาขังกะเลี้ยงปีรอขมยาหาในเชียร์ลามยาเสตาโลเคเรอะคู่อะคามาเสตเวนลงงานตะคู่ลงมาลูสั่งพี่อันนี่เรด้าเบี้ยไม่มาพี่ป้าบุพี่ยี่เล่มาเอาเมียมาบุ เอาเมียเล็บเสมียาบ้าบุป้าจังเลยสุดอ่ะขมยาหายูยูลูพี่เนี่ยลูเบ้ทุกคนเนี่ยลูสุดอ่ะแต่ช้าลูเนี่ยมาดูเลยอาจจะกลิ้วเรื่อยๆเดียบยาเอ๋ตะคู่รอสิเดย์เจ้าพี่เรนี่สนิทเนี่ยอาจจะงูสาวนายเสียสิอารอมาพี่ผู้สายสิอารอพี่เชื่อพี่เลยไหมขมยาสิไล่ลุยนี่รักกูลูเสียสิไล่สิพี่เลยเนี่ยนี่ว่าองค์กูพังกางตรงยี่ขมยาอันลูกกับพาเลลู จะน้องก็มีรถกู้พังกางตรงอ่ะขมยาน่าเลยเอาเปลี่ยนยาเย็นอ่ะเจ้าหาลักษณะเสียดียาวปะทำไมลักษณะเสียสุดเลยสักหลงหาเจ้าอาจจะมือวันจังอันลูกกูพี่ส่งเอาพ่อพี่เลยสักหลงหนอมาหกตีบูพี่ลูพี่เลยอันนี้ยันนี่ไปงูยาวโตจะน้องเนี่ยกู้พังกางตรงรู้หาอาจจะกว่าลับไปยี่ตาวจานี่เอรีอาเชียมาเชียวว่ามาลาวิดากระดวาจีกาเสียสีวารี เสียสีว่าเดี๋ยวเอาเปลือกแตงกูจะลุจีเลยดอผิวผิวหน่วยหน่วยไม่มาตะอู้เวลาเราก็ตุยอะไรแกก็เอาทอยเจ้าเหี้ยเล่าอะไรอาจารย์พี่พี่ส่งตียาเอาขมยาเป๋มามาตัวนี้ดีน้ำมาเวทไทยนี่ลูกกูพังกางตรงอ่ะสูไรดอจะเอาเลทไทยวิ่งนี่เลยเด้ผิวผิวหน่วยหน่วยไม่มาฮะกูพังกางตรงกูเนี่ยไทยไม่ยากสิฉันลูกขึ้นเต้าเนี่ยกูพังกางตรงอ่ะไทยขึ้นไปเลยเด้เอริอะค่ะ ยาสูเรไม่มากะสาเอกยูจิตะลงูแล้วนับพันเอกูพังกางตรงอ่ะไปดิกูพังกางตรงหาสาเอกูพาวิพัดดิเอรีน่าจะโนกูเอรีสาวพัชูสีลีดิจะโนเลอสามาอสงไตพัชูมีดิสามากูพังกางตรงอ่ะตีดิเมรีสูเรไม่มากะชีวิตไปเลยดิไม่ซาซาเพลิดิเอรีอัตเทมะมีอาสูดูกูอัตตะไหนส่งอากูอันยี่เป๋วกูเลยเมรีอาชีตาทานีดิ กูพังกางตรงหามีอาสูตัวไม่มาอ่ะแต่เช้ามีอาจีไล่ปีรอขมยาเห็นแล้วก็ขนาดพี่อาวาลูสูไล่ดอเอรีไม่มากะเสบวยบอกตัวละวันนับพักกูพี่อันวิ่งไล่ดิกูพังกางตรงหาเอรีละวากูจีดีโซโยมีอาเกลี่ยจีปีรอต่อบาบีขมยาเล็บพี่อันพี่ติงถ่านไหนมาบีเอรีไม่มากะตัวเนี่ยมีอันเนี่ยป้องยาบุชีตลาลูมีดิมาพี่ไหนมุโซโซกะเจ้าพี่อันเนี่ยโซดาทริกะแล้วเจ้าหาละกาวเวกานี่ แต่นี่เรียนมิงลาแล้วยังกลีกูทีนี่เด้เอริโดเอริแล้วยังกลีเก้าเก้ากุยกุยเพี้ยนี่ท่าฮะอาชีอันนี้ไม่เพี้ยตัวบุอากูยังไม่เพี้ยตัวบุพ่อพี่นี่ด่าเพลูกูพังกางตรงอ่ะพี่อะไรเด้เอริไม่มาเลยพังกางตรงอ่ะวิทยากรอยู่ทั่วตัวเลยเด้ตัวการนี้มาโรจะมาจะมาเช็ดตัวเนี่ยมันยาบุเด็กก็เพี้ยตัวไม่ปีโรจะมาเช็ดตัวฮาเลยจะใกล้หลุดตีเมลูเชิงอ่ะฮอลัยตาบ่อนอ จะมาเช็ดตัวนี้แล้วถ้าบีเดอข้าจารอเชื่อสิ่งก็ในยาวตาลระดับบีลากเอองเมลูพี่ตัวดีดีจะเอาเยี่ยมสวยจีกูพังกางตรงกันเลยเจ้าหน้าเมลิมาตัวบ้าเอากูพังกางตรงลูกคอรีเจ้าพี่อะไรอะไรมาลูยังอีเสร็จแล้วเนี่ยลาบีเจ้ามาไหมขมยามีนากูน่าจะจริงด้วยอาองค์ดอมมาบ้าเบลูพี่อะไรดี
เอรีไม่มาทัดตัวเรียกข้ามาจะเอาเก้าพันกองตรงกูเก้าพันกองตรงโฮไม่มาหรอกสิสุดตัวไปลูกเบี้ยรอเก้าพันกองตรงอ่ะฮ่าฮ่าปั๊บปั๊บชิมอบีเจ้าเบี้ยรันแม่มาบาเบียลูกเบี้ยรีเอรีเนี่ยยันนี่ไปมาเก้าพันกองตรงอ่ะทำไมจุ้ยมีสุดเด็ดพี่การนอนลิสิเช็ดที่ทำไมใส่ตัวจะเอาไล่ปากแกอะไรดีเอรีเอชัยมาเราต้องยังใจกับยามี จะวันเดียวสักกับพ่อจีฮะแต่พี่กูเอ็มอ่ะช่วยเธอได้ที่ทุยอาทิตย์ปีนี้จะรักกูตัวยารีเอรีอยู่เธอได้ที่รู้กูมีโน่จะนกกับกูพังกางตรงโฮมาสักกับพ่อยาวนี่เดียบไม่สวยแบบยาลูกเปล่าโรกูพังกางตรงอ่ะขมยาจีเจนรู้ละสักกับปัญชิงอ่ะจะเย่ไม่สวยแบบยาลูกเปล่าเลยเอรีสักกับก็ตอนนี้ก็มาเอ็นยากะยาวลาลาบยาลูจะนกกับเปล่าเปล่าโน่กูพังกางตรงอ่ะเข้าไป เจ้าเอ็นดี้ยามันนี่กันเองก็ตีจวนกันเลยไม่สวยจีเช็ดจีบาลูเปล่าเลยเอรีเฉยมาเป็นสักกันอย่างอันนี้มาลูกอเมียยูยูเต้เต้พี่ตัวบีโร่แต่งงานแต่หน้าแต่งจะเช็ดใจอะไรก็พังกางตรงยี่โฮมาโร่พาพี่ตะเลมาตีบุตัวจี้อ่ะเอาลูกเปล่าไปเสียก็ช่วยวิตัวลูกก็พังกางตรงเลยจะนู้นน้องมาไล่วิลลารีเลยเอรีน้องก็พังกางตรงอ่ะเอเอซีซีบอกว่า ทำไมซาบีมาตัวที่จาราปอลุสุโรทำไมเวมิซาตอบีมาสักกันอย่างอันนี้ตัวยาวจีมีเดจะโน้หาสักกันอย่างอันนี้ตัวยาวดอลูเอาอัดเวนตัวจู่วิเวมิเดอันนี้ลูเวมิเดข้ามาแต่นั้นไม่วิตีนี่เดจาระเก่าเนจ้าไก่วิตีตัวชารีเจ้าพี่เสียงพี่เจ้าจ้าอลังอัดวิยาลีรอรีแต่เจ้าจะโน้ก้าก็พังกางตรงปากก็เลยบีร้องก็พังกางตรงยี่จ้าไก่ลูตีราพี่ลูเอาพี่มีดอก็พังกางตรงอ่ะ ดูรู้ลูกสามาพี่ลูกพี่จะน้องอ่านแล้วด้วยลูกเอาด้วยมาขอโทษแค่ลีดอรีขมยากาเลยอาเจจีเวียพี่อาณาซีอาจีลูกกูพังกางตรงอ่ะพี่ดอรีประตูกูอาณายามาตรงลูกจะน้องก็มีรอโฮมามาด้วยบูลาพี่ยาสูดเองไม่มางูนี่ราลูกจะน้องก็พี่อยู่หนุ่มพี่ดอรีแม่มารีมันเอาไปงาโกพังกางตรงแทนมาแกจะมาเอเสเอเสขังแกดิยาสูดเองไม่มาฮะจะใครวิธีชาวีพี่ดิ ตัวเย่เจ้าตัวอาลาวอันนี้มาสวยมีเจ้าก็เผยยางูจุ้ยนี่รักก็ตัวยาลีรอดีอันนี้น้องก็พังกางตรงหาตัวเย่ไม่สวยสักกับปัญชินเช็ดจีนี่วิ่งเอาตัวส่งเขดีเช็ดจีฮะก็พังกางตรงอาไล่เลี้ยส่วนในจูจูเขดีอันนี้น้องอิงเล่ปาตานี่เอาปะได้ไปยาลีสกาวเลียบยอรีแต่น้าเสียรอกเก้ามาลีตีตัวเรศกับตัวมาฮะเขียนยาได้ยาวไปก็ราคาอันยูตาวะตัวนั้นไม่ก็รัชลูกคอรี ตัวเป็นมังงูนี่เดี๋ยวไม่มากะขมยาดูมีมาปีกะสบว่ากระโดกเขาไม่เอรีสบว่ากระโดกะกะลากระดามาเจ้าหนีผู้เดลีเอรีเกรกะรัชนี่ยึดอำนาจเขี้ยจาราบอรัชชาจ้ากูพี่เอรีสักกะเสียอพยพในไล่ลาบีตัวเย่เช็ดตัวก็ดุยบุจูจาราบีมาตีเก่งกะลีเดเมตัวรู้เนี่ยดุยจ้าชาลีตัวรู้เนี่ยสกับพี่นี่ดูจ้ากะลองอินเอกันทันลาบีเมงกะลีกูไก่จ้า รักก็ไม่รีกูเจเนตุนชาบีเจ้าหนี้ชินใส่ไล่ดาบีเจ้าเราเองฮะไปท้าบาลีเปล่าป่วนทว่าตัวทะเลสุราโรพยายามตะเคียนมาเวทีมาบาบีมาตามาดูเจ้าฮะเจ้าเราเองอุปนิพิไลเดลูเทียดาบีเอริกิสาอัจฉริสียันดีกูฟงเสตชาบีบาบีอัตโตซงซงดาวจีพิจิซาบลินเนมังสุเรลูเนอเมียซงปองไล่บีเมลูเปลี่ยนที่อบาเตเอรีน่าจะโน่เน กูพังกางตรงดูฮะเช็ดจีเทม่าเปลี่ยงเกจจารีดอรีเอรีอพยพอพยพชอบบีแต่ว่าแค่จะมากูพังกางตรงแทนตัวไม่รีสูเรอเมียวตมียาวสีลาบีดงสาเอ็นยูจีตะลงหัวปีเรอเอรีสาเอ็นยูจีเปิดตัวมามีอาพยพจังหัวเลยไม่รีอาพยพยาเรกูพังกางตรงฮะสาเอ็นยูจีหัวพาวโลเสวยพ่อโกตุนชาไลดงเซนักก็เซนสเวจูเซนละก็สาเรจะได้นำเจสีรีจานาเร อะไรพี่สิมีอะไรดูมีอะไรซาร์จะเอาเนื้อปลาอะไรอะไรสาหาเอาปลาจานพี่จริงเสียจีก็พังกางตรงสิมีอะไรเจ็ดตัวจะไก่ลูกเต้ตัวชาวบ้านมีอะไรเชื่ออะไรอารมณ์ฮะเสียจีจูดินหอบอยู่ไรตานี่แต่สันจีมาไม่เลยเอามันนี่วันนี้มีอะไรเล่าว่าลาซารีก็ไปไล่ปลาดิมีอะไรเจ็ดตัวจ้าล้วนสิริกลีตสูเล่าเตะปีบ้าอะไรเทกาลีบงทบงูเสียจีจูดินมีอะไรลูกบ้าดิ ยามาอันมีกุฏาปีนยาเชนจะอุปยเตเสียจีโอโซกามีเดจ์เวมียาเชคุยดาวมันไลปาดีเสียจีดีซาพันยาเรเชยมามียาหาวิจังโอส่งพิพยาปาดีเช
ลีซ่าสวัสดีปลุกเลี้ยงกูเอาทุ่มยานี่สักกะตมากรักคาลีเย่สั่งเราขมยานี่เนี่ยพี่จะไปชี้วัตถุไปชี้ยี่เสียบารีพี่ลูกพี่รีอ่ะเสียบอบพี่ลูกจะน้องก้าววิ่งเข้าไล่มีเดวัตถุเลยเสียบเข้าไปเอรีเข้าเอรีเข้ากันแล้วก็น้าหัวใจเนี่ยไม่จีเสียรีสีจ้าไปจะน้องยังไม่สวยจี กูพังกางตรงมาเอริสยามยาเกตุนั่นไม่มาจีลาบ้างทุสยามยาเกตุเลยปริตามมียาลาบุนั่งเชียร์ยาบ้างจะตาวตาเบิดาสาเรอพูดจะเห็นยาริโกซาตาวยาเรอยาดานีงบีดาวกางกางเนตุสยามเมียงูซาตาวยาเรอยาดาเกตุชานาจาวเวนเคียบามีดาบีเมตคาเตียมางบีดาวเนตุสยากุตตาตาสเวมาตูได้กูพังกางตรงยี งงสูรู้มาติสูตโลตัวรู้ใจใจกันเลยเจ้าจ้าตัวเรียกพี่กูน้าเลยตัวเบาๆหน่อยไปเลยมีจันนี่มาจันนู้นถ้าตัวอาตานอยู่ๆไปไม่ป้าป้าไอ้ยามยามีลูกที่ยาวหัดที่ยาวปุ๊กเลยกูแล้วมาสวยปีรอยาวลานี่จันนู้นหาเอรีลูกกูด้วยนี่ด้วยจีไทยนี่ยามาเพียวกันเนี่ยทายวีเอรีดูทางกูปีตัวปีรออายาวันตาโน้ตเสด็จเอรีดูมาจันนู้นอันนี้เนี่ยลงจอลีซายารี จะน้องยังไม่สวยจีเลยพี่ตลอดจะน้องยังเสียสูญมาหมาลีจะน้องหาเอรีดูยังในวงไทยมองเปลี่ยวโบโซบงว่าปงสาวบงมาซาลูอาซาซาอายาโก้ลงสวัสดิ์บอจ้าเกวารีอาทุตพี่เอรีดูยังเสียยิ่งขังจีเลยใส่ท่านเองเจ้าเจ้าปีตาเรอีอาเชนวิโก้ตบจ้ามีเกียร์พี่เจ้เอรีดูยังมีมาโกเซนยงโซบีรอพี่เจ้เอรีดูหาเสด็จไปหน่วยมาพี่อาเสด็จรอยด้าอัลลูเน อาตมวยเช่นพิวโลยาราจังอะไรตัวเยอะมีกูสัตว์เป็นธรรมตัวเราไม่ยากาช่วยลงเส้นยงสวยอาทิตย์มีอาจารีดาวิเมจันโอการอลงสวาลีซาราจังจันโอใจเนตเตอร์เดอมีเนเวอะไรตัวกูขอว่าต้องสวยดิจันโอเนตเตอร์เดอมีกาโกโมดิโซบีโรเลพี่เดยี่ตัวพี่เดมาดิจันโอหามโมดิโซเรอมีกูลงสวาตบอจาราจังจันโอตบอจารีโกสัญญงโอเล ก็มูดีสูบีรอไปข้อเขเดนาวนี้จะนกสายสียาพี่ลาเรอข้ามาเลยมูดีสูเรสักกางหูแต่ยอบพอวิยิตาเก็บผู้เลยเดจะนกหาสาบลินเนมาวนี้มันมีผิวมันมันเปียวสูเรวัตถุมาเสลายก็มูดีสูบีอันมีเปย์เกเรเอริวัตถุเรกาจะนกเยสเสลายจีมูดีผิวมูเล่าชาวบ่อาลงเล่านี้นี่ฮะจะนกเยไม่สวยจีทามามาหูจะนกเยเสียจีย่างดงดาโกสัญญเย พี่มูเล่าชาวพี่สูบงดีกูเปลี่ยนเลยจิตตาท่าเจมีพี่เดลูวิ่งแข่งยาเบมีเสียมาพี่เกเรอใจจะน่าทันตัวกูสัญญาทามามาหูกูโมดียาวสีลาเรอข้ามาสีจูโน้สับบีเสียดมาเบิกพี่ลาลาเลลูมีเดียวน้องงูขนาดพี่ตัวราอคุพี่ลาลากาโรพี่จะจะทำอเมียนซงใจเป็นเสียสีลูบีมันเป็นพี่จะใจไหมเสียมาลูรีก็มีอาบีสุญญ์สุญญ์เล่าหนีด้านนี้ ที่บ้านก็ทว่าล่ะแต่เช่นยี่สิบสี่เดือนลูกโกโมดีอาพี่เลยได้จากเจ้าหน้าเลยโกโมดีใจใจใจยินวิจารณ์เลยแล้วยูโดมาเอ็มมี่เซลีโกอเมียนซงชาวพื้นบียาเลยได้โกโมดีหาชินวิจารณ์ก็ตาวไล่มาเอ็มมี่เซลีโกพาไล่ลูกปีรอแต่ยอผู้อัจฉริมาแต่ยอกลีโกเท่าอยู่ปีแต่ยอจู่ก็หนีเลยได้เอรีน้องมารอแต่ยอเนี่ยแต่เช่นอันตันชาบีแต่เช่นวิสันนี่ลีรอได้เจ้าหน้าเลยโกโมดี แต่เช่นสันนิรากูจีบีรองานเลยก็โมดีหลุดแต่เช่นสัจเจนไรเดาตู้หลุดแต่เช่นสัตย์ใจยี่แต่ก็มาเวลุดด้วยมีเดียยามมาจามีมาเป็นก็โมดียาแต่เช่นสัจเจนอันเลิกกูปีสีตัวลีดอรีก็โมดียาจะเลิกกูมันเป็นมันเป็นยาสัตย์ใจไหมลาจีลีลูกยอนสูบีแต่ยอผู้กลีกูชูบีเปลี่ยนตัวลีดอรีนอกจากนี้มันน่ะมาจะเลิกกูโมดีเย่ยาสักกูจีชูบูอัจวะแล้วก็หนู พี่สาวใจใจใจยองจีสีดูยาวตัวลีดอรีก็โมดีมาสัญญาตีไล่ตู้ยังอภัยทารุยก็ต้องเตียนยอมยาไล่เนี่ยเอาลูกชาวนี่เลยพี่สาวเย่เอ็มยี่มาตรงนี้พาอุสุบีตียานี่จะนกยาวตัวเรียเชี่ยมาพาอุสุเรสักกางอ่ะเชิดตัวก็ล้วนหลุดแต่เช่นโซนี่เรียกข้างอ่ะซาเตียนใจนี่ร้านเลยพี่เจ้าจะนกหาพี่สาวเย่เอ็มยี่ก็ตบมาเปล่าลูกเราสามารถเสียกูโมดีเย่ตรงนี้พาอุสุระพาอัดได้เปรี้ยเลี้ยพี่ลู มีไรดอกกูโมดียาป้าอุสุรากาลูนั่นแม่ดงยินสุรากาเอรีป้าอุโกตินซาทารีวิติตาอันนี้ลูกขอรีดงยินอาจารย์พี่นี่เดตัวตากลีมองป้าอุยอาจารย์โง่พ่อตีทารี
ပြစတဘုတ်ပဲလို့ရှင်းပြတယ်။အဲ့ဒီအချိန်မှာကျွန်ုပ်ရဲ့ပခုံးကိုတစုံတယောက်ဟာနောက်ကနေပုတ်လိုက်လေတော့တယ်။ကျွန်ုပ်လည်းစကနေလေးပြီးကြည်လိုက်တယ်။ကျွန်ုပ်ရဲ့ဆရာဖိုးသူတော်ကြီးဦးမေကတယောက်ဖြစ်ကြောင်းသိရတော့ဟာဦးသူတော်ကြီးပါလားလို့နှုတ်ဆက်တယ်။ဘာလဲကွာမင်းကစက်ထဲလိုက်မလို့လား။လာစားမှာကွာလို့ပြောဆိုပြီးကျွန်တော်ကိုတွေးပြီးခေါ်သွားတော့ကျွန်ုပ်လည်းကိုမိုးသီးကိ
ပြားစက်ဒရိုက်တာလာလို့ဖိုးသူတော်ကြီးကမိတယ်ဟုတ်တယ်ဦးသူတော်ကြီးသူကပြားစက်ဒရိုက်တာလေးသူနာမည်ကရွှေတုံးစန်းညွန်နေလို့ကျွန်တော်ကပြန်ပြီးဖြေလိုက်တယ်ဇက်သမီးပညာတော့ပြေဝပုံရတယ်လူကလည်းပြတ်သားရဲရင်နဲ့ပုံမဲဒါပေမဲ့သူ့ကိုမင်းမပြေးလိုက်ပါကွာမင်းနဲ့သူနဲ့ကအနှစ် 20 ကျော်အတွင်းတယောက်နဲ့တယောက်ပြန်ပြီးတွေ့ကြတော့မှမဟုတ်ဘူးဖိုးသူတော်ကြီးကပြောနေတယ်မှန်ပါတယ်ကျွန်တော်နဲ့ကိုမိုးသီးတို့ဟာပြန်လဲတွေ့ချင်းမရှိကြတော့ဘူးကျွန်တော်ဟာအထက်ကဆူခဲတဲ့အတိုင်းဖိုးသူတော်ကြီးဦးမေခေါ်ရဲ့နောက်သို့တကောက်ကောက်လိုက်ပါခဲ့ရလေတော့လေဖိုးသူတော်ကြီးကကျွန်တော်ကိုပုတ်ပါတောင်စီသို့ခေါ်ယူသွားတယ်ပုတ်ပါတောင်ကိုရောက်တော့ဖိုးသူတော်ကြီးကဝါတဲစေရက်ကလ
ပေါ်ပါတောင်မှာအချင်းကုန်ခဲ့တယ်။တရားရှိရပြည့်တဲ့နေ့မှာဖောသူတော်ကြီးဦးမေခေါ်နဲ့အတူပေါ်ပါတောင်မှာအချင်းကုန်ခဲ့တယ်။တရားရှိရပြည့်တဲ့နေ့မှာဖောသူတော်ကြီးဟာဂုံကမန်ယောဂါဆင်ပန်းပေါင်းဂမုံမောင်းပြန်မောင်းစတာတွေကိုပေါ်ပါတောင်ရဲ့ကြောက်စွန်တစ်ခုပေါ်မှာကြောက်လုံးကြီးတစ်လုံးနဲ့ကြိတ်တယ်။အဲ့ဒီလိုကြိတ်ပြီးတော့ဆစ်ဆစ်တဲယူဖြင့်ရောစခါပရိစီလေးတွေလှုပ်တယ
Adilo Pulo Bide Kama, Parisi Rigo, Nema Chautuisi Biro, Shui Chari Dori, Shui Cha Bide Kama, Joshu Vipadigo Dilaido, Shui Auto Winwine, Lonzo La Bari, Paritago Apit Yoshi Dori Dori, Dajong Janoga, Uduroji Padigale, Debi Kana Laji Lalu, Janoga Miro, Podurojiga, Nadra Mahopu Qua, Maisuita Yago, Lassan Pimalo Lotalo Piori, Adino Jano Doha, Boba Dama Bimu Pasido, Kaisa Kejani Dori, Bimuto Yodo, Uduroji Ashri Pompun Payani, Lonzo Mawede in the Ingo Wene, Adi Inga Luriha, Poduroji Omino, Piabia de Le Kai Utu Pujari, Ashe Mema Zigaro, Uduroji Doka Pianido, Aba Yalara, Adoba Velu Piori, Barimia Doka Pianida Rombialu, Poduroji Amidi, Inga Lubo Apai, Jangongu Dari, A young awake is a nebis suvaro, Jangongani Taka, Mandali Bago Tatuari, Tatuara Gali, Yatani, Apai, Mania Totaga Puda Nama, Yatalan Torting Motuari Lujayari, Eri Adwa, Sui Nija Yada Belu Puri, Poduroji Ancient Mimaji are, the Zondia Piosu Jima Pube, Genogo Kobi, Paya Pasido Dualidi, Paya Anito Yodo, Genoa Gala Lapei Sama, Namia Tonja Way Kailu, Genole Namia Tonja Go Way Bibidi, Umi Gojiha, Namia Rigo Pei, Paya Anishide, Zirio Asa Zuidi, Ziri had a gong beat a gong, Saint Vilare, now so, Saint Lari Zita Gangu, Geno Anio Piabi, Diziga, Now so much sin ha qua, Adi Gigo, Dede cha cha, Gibido matagua, Nga piane melo suga, Podurojia, Eddie Ingo pian dolly dolly, Genoa Gian Rigo Gibi, Sanyiswa ten ye kelly dolly, Bajangle sudo, Gita Rawariha, Dagone dagon, Quavi maya on dujari, Adilo quello mayari, Giri anama, Gita gongo, Matatasi and Loma, Regure and Loma hopu, Eddie a trimavi, Ziriha Wungane, Jandu Tavi, Jandwa Tani Dori, Janoha, Podurojiga, Janoa, Muni Minzin Langui, Balu Pieta Dongua, Nga, Makaintara, Mama Pula Gualu, Sibi Role Midi, Mabadogo Uduroji, Alo, Piangong Javi Pialu, Janoga Piangi Piro, Podurojia, Piana Ho Babi, Jandu Pianala, Do a Gonga, the Chalquebi Piana Lalu Midi, Jangdu ba pialu, jano ka bian yi pi li de, eri akha, poduroji ha, jano a san lai yi zaka pio su zi, ma pio ro be,
ancient adorji pago lepido, gay adorji, come yalu jeta dalid with a chatabido, dini bibia yale milu piole day, poturoji is a gama, lonzo man labidi, ancient yogaji ha, adini yanibi, ain't do chomo swapiane yoshi lali dori, eddy ancient yogaji ne do, a porta yale bawi lali day, ancient yogaji ha, do ye at the go gating gay, eddy lu a, with a tongue jesus sally day. Eddie Duga, Mayu Lujan Pio Vipian Bidi, Eddie Aka Putu Rogia, Do Yet Shri Yang Brigigo, Eddie Do Yet Levindu, So Be Lily Rory, Eddie Lo So Be Bido, Era Toka Bidi Lessong, Pamisia Roy, Damasidi Patu, Lonely Adang Jokorai, Kayu decide Lotari Paribe, Tata Long Sound Tabi Rolu Mari, Tanone Putu Rogi Duga, Eddie Ama. Tanyata deco bido, Baramu sido, Kaisa ke jali day, Baramu go yoto, Podurojia ain't a ingo wimiane, Eddie a matea deco bido, Kaisa piani day, Tanoha Poduroji nado, Eddie luta gago like hero, Tane pido nizamabi, Shangondo piane yoshi lidori, Tanoha shangondo, Shoni yoti, Tanoye meswizi, Gomo di rosa a puetane, Ingo toy yau kede, Eddie inga luriga. ကိုမိုးတီတို့ဇက်အဖွဲ့ဟာနေရီမှာလှဲ့လေကပြနေကြောင်ပြောပြတယ်ကျွန်ုပ်ဟာကိုမိုးတီတို့ရဲ့ဇက်အင်ကပြန်လာပြီးတော့ဖိုးသူတို့ကြီးထံသွားရောက်လေတယ်ဖိုးသူတို့ကြီးကကျွန်ုပ်ကိုမင်းကမင်းရဲ့မိတ်ဆွေရွှေတုံးစမ်းညွန့်ဆိုတဲ့လူကိုသွားရှာလာလာကွာရှာမနေပါနဲ့ကွာမင်းနဲ့သူနဲ့လွဲနေကြအောင်ပါနဲ့ပေါင်း20ကျော်ကြာမှာပြန်တွေ့မှာကွာလို့ပြောတယ်မဟုတ်နိုင်တာပါဥသူတို့ကြီးရဲ
小哈里妈回的呀，没来多几站路熟了，知道来过摩的路，啥人我端要约，阿苦阿卡嘛，没随即过摩的闹都来开里了哩，门的里不大都，知道要去的阿卡嘛，过摩的路也是阿陪嘛，路线那个二三十多内对的，知道哈阿亚完蛋呢，路线那个二三个，哈，个二三几把啦，别个同路弄下来米的。水龙三牛我来不了过，鸟农啊都也水牛这样，阿得等别这路，但就亚路变大比，所说个出大的一茬嘛，把大的一路，过二三级啊掉的，见到嘞过二三级啊，弄些随便耍那边，阳光我变给里头的，不露泪光，水龙三牛呢追个也拉路没的，阿里闹都把大的包加路，他嘿嘿呢是摸你的，你怎么哦乌都着急？他们要调查的慢了几了，比马中啊嘞，葫芦鸡变了没数啥个，慢昂表奶的，阿苦嘞慢昂表奶的，哎呀把别人那边走过来，等被什么昂路，真那个不咋的，我是你那的别人瓜，我属于别人呗，几来呀的啥个里来呀的，昂奶奶的看哈，每个新人老总讲我没差呀的，老总现在讲啊，别人看嘛，这家阿公对你偏都偏开人。高内阿爹那没背，乖乖内在路里边追也没路，阿爹背压力，阿爹路么好背，老手忙弥补个心内个，老手忙边的撇心，得乖这边阿手机他边多的撇心，没水杯撇撇，水牛杯撇撇，乖乖家也皮路，阿爹背压力光，阿将平阿罗阿爹路边没他把光，不老乖乖没，背着边追没收拉卡罗，阿爹是老内光，老多等背把没路飘里的。真的是要不读的就不要的了吗你真的好真的也是来自高某的口高三年的那三年的代代没对家也被乖乖给家里龙给到三年的高楼都要没有没有要你的真的高度程度水当时要龙也可别打入他顶住你你来别你杀欧那欧被捕别开的一张没有没有张路见了没对别开不别给到欧高拉高楼真的话你先不露面我的要带先比你到你没有个多要比真的也是要五角星托你是要五面托那个来搞的话比的是要罗吉坦都来多要铺面给你的先比你妈别妈门的那个文笔真的也没水多真正物奥杜卡萨比也阿古恩你呢因为我多要卡把给阿爸们是要罗罗也找罗吉有多要给你的艾里嘎别妈当面不会罗吉呢总在你路当面我是别人当面我真的也没水不会跟出来吴廷的对立到的。吴廷啊真的给我对立人对立不如来明天开业
ด้วยอาราวันตาบารีตอนนี้เขมียาเย่ไม่สวยจีกูเสียงยองยาวนี่เดือดรูปย่อเลยเป็นมาเลยเป็นมาเลยลูกจันโอกาอาอยาวันตาเนี่ยไม่ได้ลินลินเสียงวิววิ่งเสียงยี่ลินเสียงจะมายาวนี่เดือดรูปอุทัยงาเปียวรอจันโอกาอุทัยงาโน้ตเสียวยี่เอริเสียงงูปีตัวลีดอรีเสียงนับพีตัวยาวจอจันโอกาอุยาพายาชารีด้วยบาบี จะโน้กจุลินจุลินนี่ลูกวัยยาเปียงยี่ปีอะไรเด้จะโน้กเสียธรรมะเสียล็อกการ์เนี่ยเสียพี่นี่ราจาวีนอลูโน้กเสด็จเฮาเด้ปีอาซาดุยเปียงปีโดลูกเชนี่สิบปอลาราเนี่ยไล่ลากเกราเบ้กูมาเลยยี่ปีดาปีอาซาดุยโดโดมยามยาปาลารีมองเหี้ยวัตถุดุยเรกาเลยปีอาซาดกาลุยามารีโกลูกเชนี่ลูกกูมูดียาเปียวลีเด้ชาวารีเปียตอนนี้จู่ๆกูเอตัวจาราบลาวชีวีเลลูมีโด กูโมดียานั่งงานในชีวิตกว่าลูกพี่เลยจะน้องเนี่ยกูโมดีเนี่ยอายาป้ายาทายวีสกับพี่นี่แค่เด็กกูโมดีเนี่ยสกับพี่ยาดีกว่าบีจะน้องหาพี่ยูนี่เด็กกูโมดีเนี่ยอดูทายวีนี่ยาดีมาด้วยจงตะคุดอ้อมยาส่วนเอ็มยาเสียงสิ่งนี้เรื่องที่ไม่ยาลีเด็กเสียงส่งพี่ยาไม่สวยเนาะจะน้องหาบัตรีโอเน่ตูบีกูโมดียาโรบัตรีโอโกอาตุนปีเด็กชาจินเซจีเน่ตูลีโรเด็ก จันโอเนี่ยพูดตัวจีอูมีก็รู้ฮะอดูตะวันเขยิ้ทว่าจารีเดอูมีก็กับบีจันโอเนี่ยสายต่ออีเน่เขยิ้เสียก็ต่างอยู่เลยเดอูมีก็หาจันโออาแล้วก็เขยิ้เสียนเดชอบคอยวิตัวลีเดอูมีก็เขยิ้เสียมาเลยอาส่งตัดที่หูวิ่งมาชิวตาจีหูยาวโตปอบ้าต่างหูตัวยาเอาหนูสูงกาปอบ้าต่างหูจันโออาคอยวิตัวลีเดปอบ้าต่างหูยาวเปียโนมันเดลีต่างหูตัวอูมีลูกเปียโนเอง มันได้ดาวมาตะพันสกายดูสับยันนี่สกายมาตะพันพวงดาวงูขอบยันนี่พวงดาวมาตะพันเอาหนูก็ตาบ้าตัวไล่ยาพยันนี่โทมาตะพันมีบุษกุบาตัวพยายามเมลูสูงกาอะไรบ้างก็พยายามแก่ยาพยันนี่อุ้มีก็หามีที่อาจารย์เจ้าแค่ยี่ตัวนี้ดีกูจะเอาอันนี้เนี่ยมาขามันในองศิลีเดจะเอาอุ้มีก็ยันเอาตัวอะไรลูกจะก้าวไล่ป่านี้ยาตัวเลย เป็นมันเนี่ยลูกทบมาท่านเองกูป้าจะเอาเลสูรอุ้มีก็ฮะจะเอาอาหลังเขยิ้มเศร้าเรามาแล้วขนาดพี่ยังกูอาทิตย์สิ้นเดือนพี่อาไปตัวเช่นจอมเทิดเอริลูเขยิ้มตัวเกจ่ายาแต่เนี่ยมาจะเอาเนี่ยพอตัวรอจีรู้ฮะเช้ามีตัวยาวสีเกจ่ายจะเอาฮะจะมันนั่งลงแต่จงเดียร์สาตัวยาเจมสีเวตุยนั่งตัวจะก้าวไล่ป่านี้ยาราพี่ลูซาลาโมติลาโรรีแต่จงจะเอากูตัวรอจีเอ เช้ามีอยู่ยาวเครียดก็จะมันนั่งลงขมยานเอาเช้าไปรอไล่เนี่ยยาราบีเอจีรีบอไล่ยาเต็มโมเสกตัวเจเนสูเต็มโมเสกไล่ยาสิงคูบะตัวเจเนสูไล่ยาราเนี่ยมอลาบีมอลากาเลยเอี่ยมจีบูทำไมสตาลาบีลูกพี่ยาลีเดอเอรีอาคามาพอตัวจีอูมีก็จะเอาเปียงเปียงนี้จีบีรอสาเรลูกพี่ยิ่งลงเล่าป่าบีกว่าทำไมสาเรลูกพี่เสียมาลูกบ้าบูอาคูเนมิงโอ เขาสวยจุ๊ยมาซาบูลากว่าอะไรลูกพี่อะไรเด้ชาวบ้านเรียบยาทำไมไม่สายสายพี่ป่าเรียบยาลูจันโอกาพี่อะไรจ้ะพอตัวจีอาจันโอ้าเช้ามีเยสีทองมาสีเด้แต่ยกเขาสวยจ้ะสั่งแต่สั่งหนูคอยวิตัวลีเด้อะไรสั่งหนูยาวจ้ะสั่งเช่นแต่ยกอพูจีจ้ะอูกาจันโอตัวกูภาษาไม่เลยลูกมีเด้จันโอกาอะไรอพูจีอาเขาสวยจ้ะหน้าเป้มาไล่ลีเด้สั่งเช่นอพูจีเลยมีบัวปะโกเลยปีโร่เฮ้ยเป้าซะ เขาสวยจนนับไปลูกแล้วอยู่อะไรเด้งสั่งด้วยมารอเดี๋ยวอพูจีเอ๋ตมีกะลีรีฮะยาสีน้องเราอ่อนสกสารนี่จ้าเด้งมิงกะลีเดียวกันรอชาตัวคลีมยาเกตุกะจ้าเจ้ามาพิวเบสิ่งใครเย็นตัวรีโกเอาไว้ตะคุเนี่ยปวดใจอันนี้มาสาอุตอพุ่ยตาชาก็สาใจอยู่นี่ลีเด้งพอตัวรอจีอูมีก็กะเอริกะลีมาลีก็จีก็ตบจ้าอยู่ตัวลีเด้งถ้าเจ้าจะโนภาโกเลบีรอเฮก้า โฮคลีโอจีสันแต่ชาคลีรีโลซอมันเองบุซาเจนี่เด้แต่พ่อมาเลยเขยิ้นวิจวนวิได้ช่วยนี่เด้อารมณ์นักคู่ก็ตั้งใจเนี่ยมาเล่านี่เด้กว่าชีมอนเสียบาเบกว่าลูกพี่บีรอเอริคลีมาลีบักก็เล็บบีรอเฮคลีปนัดนั้นยาวไปเลยลูกมีเด้เอริคลีก็ปัทมาดามาลูกพี่นี่นั่นเมื่อกับลูกคอตาเลลูพอตัวจีอาไม่เด้ปียงปียงลูกเข้าบาร์เลลูคลีมาลียาพี่เบียนี่ เอริอาคามาอุตุโรจิฮะปิ้งปิ้งลูกคอเรกลิมาอันนี้ก็ตัวยาวค่ะแล้ววากูทั้งยูจิชูปีรอจังเสียมาจีพี่เลยไหมเอ็งน้องจ่าเรียค่ะ
เสบกะยาชิตะอูเนเอ็งน้องจ่าเลยไหมปัทมาสงยาเรตตาตมีหายาวจ่าลีพี่เลยไหมลูกพี่เลยคลีมาลีกาอุดรจีอาข้าเจ้าเจ้าเนี่ยพี่บีโรเลจีนี่เดเอริอาข้ามาสอกะซานี่เดคลีดีหาพอดูโรจีอาไว้องวีละกองนู่เย่ละขณะกูบาจีเบียนปูซาจ่าลีเดพอดูโรจีอาคลีมาลีตะอูเย่ละกูชูวีจีกาน้ำเอเปลูกคอเดเลลูเลมีเดเอริคลีมาลีอา จีนยงหนูเปลี่ยนวิปชีลีเดจีนยงนี่ล่ะเอ๋แล้วขณะการเราเก้าหนึ่งกุยท้าบีเมสเซนันโนเอามารวมมาหอบผู้ฉันหนูฉันตาเลยไม่รู้เปลี่ยนเอริเอชิมาคลีดวยมีเงินเพียดเองสั่งเสียอดอจิยาวสีลาบีโรตุยตาตมีดวยก็มองทบเปลี่ยนเลยเองเอริโลมองทบตัวเลยคลีดวยหาผู้ตุรจิอาไว้โอเมียไว้องนิจารีถ้าจังผู้ตุรจิหาเมงกลีตะอุยละวากุสวยอยู่จีชูปีโร นั่นไม่เปลี่ยนสั้นหรือสูบยังไงเมื่อกี้ก็เลยเป่าเป่าลูเปลี่ยนไปดูผีลีเดย์พอดูโรจีฮะเอรีนั่นไม่ก็จ้าลายยาเรื่อยใช่ไหมจะโน้บก็เลยไปดูดีนั่นไม่ก็ดูอะไรนั่นไม่ก็เนี่ยกว่าเป่าเป่าเตะเอรีเราเข้าเสื้อซาบีเองเจ้าเปล่านั่นเนี่ยไล่ไหมเป่าเป่าก็เปลี่ยนไปแต่ไม่รู้เปลี่ยนเลยเอรีน่าเป่าเป่าเย็นละขนาดจีบีโรเตะไอเดเป่าเป่าปลาลูเปลี่ยนเลยเอรีอะค่ะเป่าเป่าตัวเย่มีกิน สั่งเสียดอจีอาไอ้ดาโรมาเปลี่ยนนี่โรผู้ตุรจีเองแต่สิ่งเหล่าจีบีเสมาเอาที่เขามาลีมาเขาจ่ายแล้วขนาดป้ายลาลูไม่ได้มาปูบ้านเนี่ยเปล่าตุกันเนี่ยตุลาลาบ้าเขาจะไม่คลีบ้าไปเสบมาเอาเราเลือดตัวเนี่ยเอ็งเอาจ่ายเลยไม่รู้ผู้ตุรจีอาเปลี่ยนเอริขนาดมาเขาสวยจ่อยยาวสีลาบีโรจะโดนเนี่ยผู้ตุรจีโรฮะเขาสวยจ่อยก็ไม่ใช่ส่วนนี้ซาเต้าจ่ายเลยโรนี่เอริโลซาเต้าหนี้สิ ไซนุ่นตัวลูกเดียววันลาบีพอตัวโรจิโอมีวิตวาร์อเอริตัวหวานตาอายานีพอตัวโรจิเอชีดาวก็ปีวิพากาเนจีบอมาทันชาวีกระโดดเลยเอริโลกระโดดไปโรอบายาวยิ่งตาจีก็บรรลุพิลลุพิทายาลาเลอบายยิ่งอบามาเกยโนตาจีที่เดตมานั่นละมาถูรอบาบูสูบีโมโยบีโรพิลลีโดเลยพอตัวโรจิฮะเอริตัวก็จีบีโรมีงา อากูเปียหนีไปอุตวามาลูดงลูมีดิจะโน้ปะกังอุลาลาบ้าเอ็งเลยมีหลังเคยอะไรเพื่อสีดีเลยก็มาบีสั่งเลยเล่นเน็ตว่าบีจะโน้มาเอาไว้แต่เทกูตะคุสุดตะลูเพื่อนีบ้าบีไม่มาเนี่ยคลีดีกูดาวตุมีบ้าบีสิเปียบีรอปูท้ายาบารีอภัยเอาเงี้ยลูโมยูบีรอเปียลีดิพอตัวโรจีฮะจะโน้ปะตัวเล็กะเฮก้าวสีเดมาเจ้าพยองในตัวไหนตัวเวสันลูสีใครโน้จะโน้เลยเข้าสวยซาบีแต่ละมาทายวีสีอัจฉริยะวิงกาชาวนายดูลูคอรี แต่เราไม่ทายวีสีอัจฉริยะวิงกาชาวนายดูลูคอรีแต่เท่าไหร่พยองในชาวไต้หวันเลยเจ้าพยองในแต่เท่ากูเวลาเขยบีโรพอตัวโรจีอาตงในเบบีจะน้องเย็นเลยไออัจฉริยะตัวเชียงตงในงูเทวีทาไลลีเดงพอตัวโรจีเลยสั่งเสียงอัจฉริยะมาเอเยตันจะช่างต้องอยู่กาจะน้องไปเดี๋ยวพยองในหม่อมตันชาวนายกาทากูยุยเสียเฉลี่ยเดงจะน้องหาพอตัวโรจีพิลล์ตมยากู ที่ชาวจีชูบีกังสวมมาตานีลีเดอริโนเป่าป้าตัวเปลี่ยนเลยยาวสีลาบีสีทองสีเข้าสวยใส่มาไทยนี่สิแต่ข้าก็พูดตัวจีพยองในปีเลยเดียวยาวสีลาเดอริอาข้าพูดตัวจีฮะมิงอ่ะปลูกกันนี่ปลูกหันจ้าลาเลกว่าลูอริตัวมีเดอป้าปีเดพยองในงูท้องน้องบาบีอภัยปลูกกันนี่ปลูกสีวัดจ้าลาเลสุราโร จโนเลมาเปียดจะรอบาบูลูเอริตัวเปียลีเดงาปีเดพยองในตัวไหนงูอากงท้องเปียไรดาเบลากว่าลูพอตัวโรจิอาไม่เปียนิอาบ้ากาปีไรเดอาขามาจโนก้าท้องมาเปียตีเบพยองในงาซาริโกกุยทาบีอโลยาองจัดเอกมียาปีโรมาอาบ้าปีเดพยองในนุยโกท้องนาบาเอรินาวมารออาบ้าเล่าตะลุเบพยองในนุยมาอาบ้ายี่ตะลุยีอาบ้ายโยสุตะลุยโยสุปีโร มาจ้ามาจ้าท้องนี่ขมยาลูเอริตัวเบียวลีเดเอริตัวยังสก้าส่งเนี่ยขามาพอตัวโรจิอาจะโน้ปะโกเล่ปีโรด้วยวิลากว่าเนียนสีเดลูกาเนียนสีเดลูเล่าเดลีกว่าตีโรปีราทับโอบีเชียร์โรราปอกว่าหูเข้าสวยใส่มาด้วยเด็กเก่าอารอปีเดลเอาไปยาราปอกว่าลูเบียวสูกาเอริตัวปะโกเล่ปีโรเมื่อเต้าจ่าตามาหูลาลูมีเดงแม่มาลีจะโน้ตันสวยลีอบายเอบ้ามีมาดับยี่ลงมา
อากงลงยอกงมีบ่อบ้าเยลูอะไรดูว่าเปลี่ยนเปลี่ยนเลยดิในสมองกว่าเมื่อบ้าเอาลูกเล่าด่าเลยลูพอดูโรจิอาไม่ได้ลูบ้าเลยบ้าตาตาหน้ากูเลยเท่าเป็นมาเลยอากูตัวกูเลยกินเอาหนีบ้าเลยบ้าเยสิตั้งใจตากันน้าป้ากูเลยทิ้งท่าบ้าเลยลูอะไรเต้าจ้าตาเปลี่ยนเลยดิตารู้กูเอตารู้งาตาจีดีเท่ดีเท่จีว่าฉันน้าบ้าสิลูพอดูโรจิอา ไอ้ที่ตัวจ้าตาเปลี่ยนเลยไอ้ที่ลูกเนี่ยจะโน้ตหาปอบป้าตองนี่ตัวยาวสีลาเกจารีเลยไอ้ที่ดูเลยจะโน้ตอันนี้โอ้ก็ปีรอไม่สวยจีอ่ะป้าโอ้ลูยีโน่อ่ะป้าก็ชิวมามาเข้าผู้ตีรอขมิ้งก็ไปปีเกียมาไปวิ่งทางอยู่ตัวว่าแล้วมาอ่ะป้าก็เวชันจุยบาลูสูกาจะโน้ตเย็นเลยไอ้อาจารย์ตัววิ่งทางอุทัยวิปีเกเลยจะโน้ตเนี่ยพอดูรอจีเลยปอบป้าตองมองก็ตาปีรอกูอยากใจใจอ่ะใจเธอพี่เมียว เอาเมียน้อยมาพอตัวจี้จะโน้อาเมียงาแล้วขณะเสียเราไม่สูรอพยองในเราหนีเลยมาท้ากว่ามีสีลาจีเรียบร้อยตะกูเปรอกงซามีเปรอดูข้ายังไม่รู้ฮอลลูยงเนี่ยมาปีเดียวกว่าดูข้ายังไม่ตระวาโกเอริโลพยองในกลีบาลีเปปีพยากูกูเบียร์เรกว่าจะไหนแต่เราเกเซียเรกว่าลูกพี่รีอู้ตัวจี้พยองในงานจะนาทีเป็นทับเป้สวามาโมลาลูจะโน้กามีจีรอ พอตัวจีก็ที่หากันนั่นได้ดีมหาทีเป็นกว่าซาตาตูเรลูเนียโกชาบีแต่ยังก็มีเยชนะทีเป็นทองไข่เจ้าเนี่ยที่ยังก็ง่ายอันได้ดีมหาทีเป็นสุราทองไข่ปีสันจีวาลากว่าที่เรามาเตะเตะกวยกวยที่ยาราบอกว่าที่พยองในเหล่านี้ก็ชนะทีเป็นเหล่ายาตะเหล่าเลยมาเข้าผู้กว่าลู่ในเหล่าในดามิวที่เนียบุรอมินที่ยาจีโกเวรอมูเรนั้นอุศยารอยนี้กว่า อร่อยยาลูอลากาหามาเทียนลีเนลูเปียรีจันโอเล่และคณะเสียอภิอัตมุ่ยเดียข้ามาพอดูโรจิอูเมกอยพยองในโลกนี้อะไรจันโอเย่ปริตะโกกูนี่เมลูสงพิอะไรดิตาเจ้ามาสู่สาวโต้กูเพื่อนบีเกออูตูโรจิจันโอโกพยองในมาชีดิกาทารีจีปีวารอลูต้องยานีดิเอริอาคาพอดูโรจิกาดีโลเลลเวปีโลเปียมาเลโกลูยาเฮเฮลูสูกา พอตัวจี้จะโน้อาเอริพยองในโลกนี้ก็มาเป็นต้องเนี่ยใจใจนี้วิทารีดิ้งต้องเนี่ยที่เดียข้าจะมาเป็นจะโน้ยเสียจีพอตัวจี้อูเมก็ลูกคอรีอูเมกังหาจะโน้แทนตัวยาวลาบีรออริมิโอเปลีดิ้งอริเชงอาซาลูจะโน้หามินติงข้าสุรีอันนี้เนี่ยสายเสียพี่อยู่ลาเร่ดาบีอริอันนี้เนี่ยเวเสียเสียและคณะเสียซาเตพีเสียงเกสเกพี่มียาวลาลีดอริ จะนี่มารอจะโน้ยไม่สวยจีพอตัวรออุ้มมีก็หาจะโน้ทางงูยาวสีลาบีรอแล้วก็อย่างทงสันใจใครยี่ทวายอาจารย์งูเปลี่ยนเลยดอริตาจังจะโน้ก้าเบิกตัวมารองพอตัวรอจีเยลูเปลี่ยนวิมีไรดอพอตัวรอจีอาเมื่อไรกว่าเตะเลยเสียสีลาบีไล่เมื่อไรผู้สุราตาเสียงเสียงเปลี่ยนมากว่าลูใส่สูงมันสูงเนี่ยเปลี่ยนเลยไล่ด่ากันรอไล่มาบ่อุตุรอจีเจ้าตีเจน่าก้า ใครก็เปล่าเว้ยแต่เลยแต่ยังจะไม่ใครละแต่ว่าจะไม่ใครละตลอดจะไม่ใครสวยเลยแต่ยังสาวเว็บผู้แต่ว่าสาวสวยเลยแต่ว่าสาวเว็บผู้ตลอดจะสวยเลยตลอดสาวเว็บผู้เอาอาซาลีไปเลยยูเกียไม่มาเข้าลาลูจะโน้กับพี่อะไรต่อผู้ตัวจี้อ่ะทุยไม่อะไรตัวจี้เจริญก็ไม่มาเอาไว้ปนเทศีลูดงลูพี่อะไร ดาโรดาบอุตุโรจีเอใครตัวไม่สวยเนาะไม่ใช่สีดาเลยชอบพอบีอาเซนเดนเราท้ายาเมมาเข้าลาลูจะโน้กับพี่อันนี้พี่อะไรมีเลยเด้ใครตัวมาโมอาเซนเดนพี่นี่รำอยู่มาลูเจมูกว่าเมียนะอาเซนเดนพี่เอาเราท้ายาเมดามาตัวเมฮิสุราเนสักคนนี้ท้าบีไล่ในมาบอลูพอตุโรจีอาพี่เบียนเองอุตุโรจีพี่เดลูเมียนะอาเซนเดนพี่เชนนาบอบีดาบีเมมาพี่จ้ากาคัดเดียบยาลูจะโน้กับเซนจีจะไล่ดอ พอตัวจีก้าเลวบาร์เรโกลุยาเมื่อมาเกะเอาอาซาตงลีส่งเราสีดอใครตัวกันนี้บีสวยหูเอาวิชอตีเอาวิชอตไลยานีดูข้ามยานีดากูก็มาเอาท่าเรือเอาเวกาเลวบีนอกจากจะเทมามีชีวิตสวยเอริดูข้ารีนิ้งตัวรอดาบอกว่าเอริดอปูเรเอาเวกาเลดีกูตุ้มยากุมยามยามเปียเปียไลบีดอเอริอาคามาเอาเวจะเทกูจะคู่เพื่อตัวลีเมบัลลีปอร์ร่าเนตัวเมงาเกตุปอบาตัวลีเมงาพี่ตาลูเลวจีจามาบัลลาวยาดาชีเดสุระ
Jangan minta bawa pula lagi. Tetapi mian, kayi kali kena tua lagi. Telai deh biar si Riga menerima bu. Ini piala jangan dirawe. Ngapie, eri luar itu cipir oleh. Si mualai dah kualu. Bodoh roji ya piala ini. Dajang jenuh le. Awu asam mian mian sasa. Mayu robe loe ay adrema. Kopi sao kali tau. Keran kali tau ni. Eni tete, lawni tete go tega. Bodoh roji na go lay keli de. Bodoh roji ha. Kili lam, sekut waran lantai ko, jenau okoh yuk hebiro, kongkai desi bodo, daye kain ni de, jenau le kongkai bogo daye ne, pego le udur roji lo miro, udur roji ga, pimyo go tua malu gua, adi mas shui peng pun saji dai si de, shui hang sa au sa ran we, ato go sou ne gua, adi saji dai pi deka daji ma, song ya jari okatari, atun ye mudui, amu zang lu ji dui gali. Ngaye mesui ribe gua, saji dayji apa ma, atau go sedna ta cari, pogo ji ribe, eri ma ngapa cene sa outau, si de gua, eragale wembi pame gua, biro ma kayi sejara bolu biore, eri achei ma be, kongaji ya sa tingi twali dori, jenau le, kalan tapat cahsi, mingguin wigo ngi mojiye, lay balie gede, podo roji umi go garo, si budi longkan si, peri si rine ti kong tari. Tuye nawara kuwa, si beri ud caw-caw si ini, layba kering, eri lono be, ceno konya ni tungai caw-caw lama, pimyo do yau si kejali dori, pimyo do yau dekama, podo roji a swisano paya, pumyo lori lusuga, si mino bodo tali rajang, ceno le layba keyang liring, ceno ne podo roji doha, daning kanui tama time biro, paya ayong piujali ring, eri naw podo roji ga. Pipi mah dua jari bawa, di mana tempi amal bani bali, pija di rapo. Ngagaro bama salu mah pija bawa, mohon dua bi, mienya dua jo mohon ke bade gua lusuga. Podo roji ha, tuh ye pipu lu aji adre ma, bama jo datau ni, nasi bu telung utau ye pili de. Jenau gang, balu lu ya marong podo roji ye lumido, podo roji ya, mienya le gua, pasia taku ku shabi do, nasi bu go pa. Pangmong jo ne do sa, biro ho ho ga tau yi o si ma, shi ta kwa tau, pai ting yo po gwa lo su ro, jano le paya sao nan pa si tu, sin twa bi liye, da go nye, ka ji sa re, xiao ne niya go twa biro, no zi bu go pao li re, adi lo pao biro, po tu roji shi ya piang ke biro, pangmong jo go no zi ne, do yi sa ka, po tu roji piore dai, tau yi o si ma shi ta kwa go, tau lai to pai ting yi twa li do re, Eri achi ma bi, ayong gan da zong ye mien na jepo ma, ee miang da gong ha, po tu roji ye bong mo du, po kane piu cha di, eri akha po tu roji ya, ayong wan ta ni, ngaro toabu moto ga da si, bedu ga miang la bi o male mati wu lo piu ro, jano ga, pa pie lo ro u tu roji ya, chow to lo chita lo ee nai, toa ji ya toa ni de lu go, bedu ga la bi ro, moto ga bi ma le bia, sien sien sa sa le lo sa ma u tu roji ya, Hey, Lu Mai, mingguh ayam piara mahal puka. Tu adai pe tu si lo piara lo. Podo roji ya piangwi piolai de. Ba adai pe le, kamyah haga le. Ayam le kamyah pangmo cara nebe. Modo ga ya yo labya. Ceno piolai do. Udo roji ya ha ha ba ba. Si mo biro. Mingguh, acang acu senzara gua. Ngah piolai de sekarang. Acang acu ma pare. Namai pa adane piolai da gua. Namai pa cima. Mino ti thari ajang ajo ne, mesin zane gua, namai pachingu, namai paching apian ebe, nale ya me, eh, tapi menga namai palai da, nausono maya me sura, mingu aku kerega piolai payelu, piolai lida ajang jenole, cija di rabo pia sure, aduine dazon dia, pian pio menido be, naupe nilai lidori, eri nau jenoha, sri pungpun sa cida itu taja biro, podo roji ya. Tu pasien yang sura sah ogu, siapa yang kasih wanita suam pasu biro, kau tanya ni ni, senja kau leh wanita, atang jang, podo roji a sah ogu pelai bi, sah cita itu piangui alai biro, jenau pada lebi, ngah pasien yang sah ogu, pas bibi gua, kayi sabu be jenau relu suga, jenau ya pakong utang yui, sah cita a piang pada tua keli dori, eri achi ma be, asatin amu asa. Kali desiha saji dan shido, lawi jalai biro, kabo ma pemain tuetue, luda u sena biro.
Haa? Aba go, jana meswiya payaabo ma twege re su lo, jana payaabo lai twa di de. Payaabo ma matwe lo, di go lai la ra. Aba peo twa mali, jana peo lai poya mali lo, aya wanta pyo lai de. Eri akha podu roji ya, maong e ju ye, nga twa jene niya rega ro anna me kwa. Bien pa hu go le twa jene kwa. Paya ma ne bo bo ji paya go le, twa swe ne kwa. Biro bo bo ji paya na ga, Shehana kune, Shehana shigan gule twachine, Paitano tinyay gule twachine lu pyo lai to, Kaapain shen pintwe twe lu ga, Chano lai po ba me aba, Chano ga ga amien na so bi me, Atago nyan kao ne kamya, Yate lu le mishi ba bu, Nyamata bi lo, Twachine niya go twa lu ya ba di, Amana ba ne aba ye lu pyo su bi, Moto ga da ga go pun bi lai da chang, Poto do ji ya chano pa go le bi, Bene si za su de miena taong yu ne ji de, Adi nao jano du ha, ka bo ta cha li do di, Ping tue tue lu le, ka go sa te mao ni do di, Adi akha jano ga, udu ro ji ye, Adi e miao namik pa ni le, jano go ten bhe ba lu pyo lai do, Tu ga, pa akhu ma ten bhe ba le, So so ro nga ro e miao le, Pao mo cha ra ne, Mo do ga si ya ra ne, Ba sa ilo dong su gua, Jano go ma me de, Jano ga le, Po tu ro ji ji na si bu, Niya miyo miyo ne tao man ya li do di, Adi lo tao man na chao. Po tu ro ji ya si ji na toa bi ro, Tu ye e miyong cha re namay pa ni go pyo pya di, E miyong cha re namay ka, Te te cha cha ma tha yi, Ato ko ma ne kwa, Du ro che da lo no apo cha yi, Siwa so yo ta di, Pao mo cha yi no, Moto ka jin ya tha si ya ta di, Che pa wa ne che pa mo bo cha yi no, Kha yi toa ya ta di, Te ma bo cha yi, Ante ye tui ta di, Kaabo cha yin, awi athe yara de kwa, nabago cha yin, kwe kao nire me swidwi ne, tui ya tate, chogo mo cha yin no, miiro eino yara de kwa, shimpa po cha yin siwa tate, lebe mo cha yin achan si aung tate, naywa po cha yin, shwe ngwi yadana win tate, ara lao be ma thawa kwa, da eimyao cha namai pa, tata be shi di de, eimyao so thore namai ka, kona san namyo dong shi di de kwa lu, pyo lai li da chao, Chano le tu pyo pya re, e miyong cha namae ko, kongswa ma ta la ya li de, eri lu ne be, chano to ha nyane bai ma, miye ma hu paya to yao shi ke de, paya wo yao to, chano to tong u ta ha, pari se chen paya we piu zi, amu re go piu cha li de, eri nao, miye ma hu tao ma be, e ya kao no no, pito pya ya kao no no, sen za ni cha de, eri achi ma be, anau pa su su ma, long swa che lao ne, Aimyong so to dan tkoo go cha ya di, Eri akha po tu ro ji ga, Nyani chao na yi cho bi, Aimyong so to ra ga, Anau su su ga su ro, Gong ta yi shi lu to u ga, Pai cha lik me kwa, Eri ro di ma be, Te ya lik me, Adi lu pyo lai te, Po tu ro ji ye, Saka ma so ke ma be, Lu ti yau ha chano to ani to, Yau shi la bi ro, Po tu ro ji a, Ha apha wa la, ato be, Chano le yonga kwe ya ra ne, Dima la bi yeshi a teta wini da. Chano mi ta su ba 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 di. Aba, chano ru te re se ya ma ve te ma aba ye. Aba ne pa la re lu ri atro le. Sa yi tau yi ri go chano ga ta wien ju ba re lu pyo su re. Da chao, chano ha po tu roji ani o ka bi ro. Kona san nam yu to, e miyong so to jin na me ko. Tien pya bi ya, na bu na za lo li re akha. Po tu roji ya, na ma tien pe me lo, don di di ji pyo lai li ro re. Tani ma ro, Chano ha mai sui ta u ne, chen siu ta ta phi, taong ji miu ma ni bi, taong ji miu to, miya ta ne lai pa la ge li de, kwe yo su de buddha go yao to, shita bo ma kita si bi, a lu ka ta le ne, nwa nu ta kwa go tau te, e di a chay ma, da zong te yao ha chano ye, pa kong mo pya khane le ne po lai lu, le yu ji lai to, chano ye mai sui, po tu ro u mi ko ji phi chao, di ya li do de, u mi ko lu, chano ga nou sa lai do tu ga, Mien ting kha, siyao mien ting kha. Masu robu, masu robu. Kao mi, kao mi. Si go di ta kao me lu pyo li de. U mi ko, chau ko pe din ho ni da la lu. Chano ka pyo lai de. Maho pu, pe din ho ra maho pu. Ti lu pyo ni da. Ko lu nao ka thang go ma, chau pa la ra. Ko lu, piro, ata ta lo le sa ni de ma de. U mi ko ha pyo ni de. Ho de, thang li. Umi go, pa sa ma le, pa ma la ya ma le lu, chano ka mi ro umi go ga,
จะว่าด้วยยินวิจารณ์ไม่รู้เรื่องสูงก็จะเป็นเสียตรงเยาว์ฮังลีกูเลยอีกตัวมาทั่วยจะโน้กไปเลยเดจะโน้ฮะพอตัวรอจีอุ้มมีก้อยเลือดด้วยมาเยาว์ฮังลีกูจีบีเสียเสียด้วยตัวนี้เดพอตัวรอจีฮะยิ่งอีตัวบัวนี้ตัวยิ่งจะด้วยมาเสียตรงเยาว์ฮังลีกูบัวกูอัดด้วยเช่นนี้ไม่ได้อะไรเยาว์กุลีฮะแต่ข้าก็เสียมีเบี้ยมาตัวยิ่งเป็นเสียเพี้ยเต เสด็จตาตัวนี้ดูเจนเลยเขวารีอาเกยวิตาเอริเยบุลีมาเจ้าไหนเนี่ยน้าป้าสีบ้ากาตัวองค์ตัดได้ไหนเนี่ยต้องลบเผียกาวนาเรอเมียวตันปองนันวิโอแต่ยายาวินยี่จ้าโตลูรีเอตังอุเลจานียามีทว่าจูเอริเยบุกลีมามีนายน้อมยาสีสีบ้ากาเลยตัวเยเยตังเยเยเนี่ยเตยส่งนี่เดสเสด็จตาดุยมีเหล่านี้ต่อไต่จ้าเอ็งเชื่อมยานี่มีจ้างเอาดุยสาเร อันนี้ทายอยู่นี่กูยังจะแก้ยามาพี่เต๋อไอ้ที่เราตู้เย็บไปเสียพี่เต๋อเสียตาที่เป็นเลยเสียมีพี่มาที่มันที่ส่งแก้ยาบงกูแล้วก็ปวดใจด้วยมีแก้ยามาเลยพี่เต๋อเช้าครัวไอ้ที่เย็บกุลีฮะตัวเราเส้นตัวเย็บเสียพี่เนวีอันเมียวตันปองนั้นวิอาซาอันเมียวีเรจีสีดังกูจานียาโรมีนิยูดันอาซาตัวเราเส้นจีเย็บยึดจับปวดตาทันวิโกจานีนิยามาเลยพี่เต๋อ จะโน้ฮะเอริโลเน่เสียต้องเชื่อบุกเลนเน่พอตัวโรจีอาเสสจีนี่สิพอตัวโรจีอาจะโน้กูบาริสเซนซานีราเล่กูรู้ยาลูมีเดจะโน้เล่อุ้มมีก็จีเอ๋แล้วทวีมาเชื่อบุกเลโก้ไลน์วิจูยีที่เชื่อบุกเลฮะตะขากาโต้เสียตาจะอุ้ยเปียสีเพี้ยเคเดอะคุโรอุ้มมีก็ลูตัวโรจีนี่จะอุ้ยเปียสีเพี้ยเนียเนยเอรากูเซนซานีมีดาวาลูจะโน้ก็เปียวไลต์อุ้มมีก็กาพอตัวโรจี สิเยบุเรกาเชโกอาญาปายาโมตาวเนบงูสิสิปจีกาตเชลาวยิสเวปีเอริปจีกาโอเซเนยิงเจียเยโลนั่นเป็นไหมปีโรปจีพิอาเวตุยายีปอบีมะกามูลาโกลุเยโลพิโอสุปีสิมอลีเดอเสเปอุเมกงอุเมกงกาตะเกะเคมีเดพอตุโรจีบาเวโลจะโนกาพิโอไลโตอุเมกงกาตะเฮเฮเนสิลีเดลูโซราอาโลเคมีบารีโกลุยี คิดเท่านี้นี่ราเบอุสาคิดมีราปอกว่าคิดเท่าทว่าตัวเรือลูมาเบคิดมันมีดอมาเฮ้เฮคิดเท่าทว่าตัวเรือลูซูรากาเลยเต็มมาเบทว่าตัวมามาเฮาลากว่าลูพิโอสูบีพอตัวโรจิอุเมกอฮะแต่เฮเฮเนชิมอลีเดจะโน่เลยนัวโนยาโนไซมาชินวิงามูโบเวบีชิบุอัตวิงโอเทคันลีเดอุเมกอฮะตัวเย่ไปผิวเลยเอเอตรีมาซาอุดโอโกทบีจะโน่กบยาลีเดจะโน่กา ภาษาอูเลลูมีไรโตอูมีก็กาภาษาอูยามาเลยเจ้าหนี้มาโกลูเต็งงั้นสาเปกเลยลักษณะเต็นนั้นมาสู่สาอูเลยเต็นนั้นน่าจะยาวสีกาแม่เนโกเต้ามันบีเวลาเกียร์อะไรกว่าลูอูมีก็กาเปียวเลยอูมีก็กาพาลูมาลูเลยลูเจ้าหน้าก็เปลี่ยนวิมีไรโตตัวป้ามามาลูป้าบุโกลูกาลักษณะเต็นนั้นพูดในสุรบารีมีเต็มปีทะเลลูตีเจนลูบ้าเฮ้เฮโกลูเยเต็นนั้นมาสู่กูจีไรโตมา เปียวกันอูมีก็จะเข้าอย่าท้าเลยจีมาสู้กูจีเลยดอป้าพี่ทะเลอูมีก็ยี่เปียวจะมาองดูเจ้าหน้าก็มีเลยดออูมีก็มาช่วยมาเชื่อมยานานี่ก็รู้อุตส่าห์ก็ต่อรองกูนี่ยังไม่จ้าราบีอเมียอีหลุดเลยลักษณะพี่ยังก็จะเล่ากันเลยได้อยู่นี่แต่นั้นมาพูดสามานี่ก็รู้ยี่ตุ้มยังกูมาถึงเกี่ยมกูอ่ะจวนจวนจีนจีนพี่เอาเล่าท้าสามาพี่มาตุ้มยังกูเต็นสามาก็รู้ยี่รู้เปียวเลยเจ้าเย่แต่นั้นมาแต่เนี่ยมาสู้กัน ตัวเป็นยันนี่ลูละอุ้มมีก็ยิ่งลูจะโน้กเปลี่ยนวิมีไรโตอุ้มมีก็กันที่ท่านยันน่ากูมาดูดีกันมาโตมีอุตส่าห์กันยันส่งไม่ก็ลูยิ่งลูพี่อะไรโตจะโน้กหลงสวะโคลโคลูพี่วิตัวลีโตรีนี่จะมาเอาอุ้มมีก็ยิ่งเจ้ามาพาเรื่องลูนี่ได้เลยลูจะโน้กมีไรเต้เอรีอาคาอุ้มมีก็กันเช้าทว่าโตมีเช้าวันจารองอ่ะปีน่ากันท่องเกจีเนี่ยมีเนี่ยนี่อาจจะเลยไปถ่ายไลเอรีจารองมา เมื่อมาลูเรอชัดวิโกพยอบยามีลูพยอดีเอริอชัยมาเป็นชะท้าดีเลยทว่าขวายอัตวาอชัยเป็นโอโอโกสเวนีดอรีจะโน้เนื้ออุ้มมีก็เลยชะท้าบอกตัวกับยาเกียร์ตีวิตาจารีชะท้าบอกก็ยาวโตอุ้มมีก็อันนี้มาเตียวจีเน่จะโน้ฮานี้อาจจะเลวิถ่ายยารีชะท้าเลสัดเดินทว่าขวานีวิเชติลูกสามาเอาอุ้มมีก็ยิ่งเจ้ามาลูอันนี้เรฮารีพยอบยาสามาเอาเจ้าเลยลักษณะเป็นยานในปัตตาลูโร จีนี่เอาลูกท้าวไปเองเปล่าเบิกงานไปเอชช่วยมาลูเรศูรากูพยอบยาสามาเอาลูจะโน้กพยอบไรโต้อุ้มมีก็กันสี่ยี่บุกเลยเอชช่วยมา
ชินวิจังงงเงยวิตาวิมะโคเตยโยเปียงไลเตอะดิโลเปียงปิรอเมงอลักษณะเนปัตตะโลอตอโกลีลาท้าเดหุษะเฮ้ๆจี้จาตีดาปอกวางโลเปียวลีเดหุบบาเดอุเมกอเยมะยองยินซันจีลีเปดูลักษณะโกฮ้อยามะลีฮอรียะท้าปอมาปาเดลูเรกะเวเปียวบาบยาอะคุจะจินฮ้อปยาไลเมอะฮ้อคันยาเดลูเรกะเลจุฮ้อรามันกันจองวินคันนาโกตุ่ยยาบาไลเมลู จนกว่าวันจ้าตัวดีแต่เนี่ยพี่อะไรโตอุ้มีก็กับพี่อะไรเต๋ออะไรลูกพี่อะไรปีโตดีลูกสุยลัดวิสัญญาลาบอกว่าเชื่อฮอร์ดิเซย์ยืบุกเลยเย่ลักษณะก็พับปีโตลูกสูบีจันโอเย่ลัดวินโตยืบุกเลยก็เทวีปีไลเต๋อจันโอเลยอุจจังจังพี่วีตัวนี้โตดีอุ้มีก็เย่ยืบุกบัลลูลักษณะพยายามเลยตู่มาลามาบ้าเบลูปีโตตัวลูมามาหอบเฮียบ กติกาตลอดจนกว่าพี่สิ่งใดจะเลิกก็ทุกข์มีหนี้ใช้พอในลีเร่เมื่อมาลูนีราเอร่าเบกว่าแต่แกก็รู้กูทำมาหอบผู้แต่ลิสังโอเบพี่แต่ไม่พี่สีดีกูเบพี่ลักษณะพัฒนาอังลีลาทายาเมกวาลูอุเมกอกาพี่ลีเร่มาพี่ในนาเบพี่ลูจะน้อยยี่ยมมีลีเร่อะไรขัดดาวก็มีอังพี่เราไม่ยอมมูลาแกมีงูเลือดวิบยาเมลูสูกาจะน้อยเอไอเอจีมา พ่อในงูสักนิดหน่อยอยู่ไล่ปีโดแล้วก็ยังเชื่อว่าจะมาเชื่อว่าจะเนี่ยงี้สิจอยเลยอัตมาเปล่าป้าพี่ลูกสี่นี่ได้เลยลูกจะนกกับพี่ไล่ตัวอุ้มีก็กาเชื่อว่าลูกอ่ะลูกสี่ได้บอกกูลูกยี่ลูกพี่ปีโดพ่อในงูลักไก่บัวเนี่ยตัวพี่นี่อะไรน่าตัวยี่จีมาเรียลว่าจีอัตมาพ่อในงูสักนิดไล่ปีโดยังสิ่งกูไม่ท้าไล่เลยด้วยเสียไม่เนี่ยแค่ยังสิ่งกูไม่ท้าปีโดที่พ่อในหามีอุตส่าห์มาหอบผู้กา แต่ยาวๆเสียไม่อยากทาระปัตมาปัญชิงาไม่มาแต่ยาวไปกว่ามิงอปัญปีไล่จ้าอะไรไม่มากะอาตาผิวผิวมีหน้าตัวตัวมีลมผิวผิวมีคงคงคงไม่กว่าตัวก็คลีอเมตยาวไปปีรอปัทวินเนียเรลูดาวชาวพี่ลีดอรีดาวีอุเมก็เต้มานาเวแล้วขณะที่เดมิมาแต่ยาวไปตัวระตัวมาปัสสัมมาปาลูดาวีจูบาสูบีปีกีรับอยู่เชื่อ ฮอร์ากลีจีบีสมาองลูสูกาเป็นชูซีดองกลีโกเป็นไรเพียงนี้อุเมก็หาจะโน้ยชูซีดองกลีอาซีจอบเพียงนี้แล้วกันปวานเนตตัวเพียงนี้อะไรน้องชูซีดองกลีโกสูกันเวียนยี่สิบไม่ท้าเพียงนี้เซมินิแค่ยี่สิบไม่ท้าปีโดดาเลโกรูปยี่สิบมาหอบบ่าวตุ้มย้ายยี่สิบว่ามูลาปัญชิงาจะตีมาจีกว่าลูกพี่เพียงนี้ต่อหน้าจีลาอุเมก็เจ้าเล่นลูกจีเมลูสูกาแล้วก็ยี่ สี่ยูบุกเลียชินุนเนสี่จ้ากันแล้วกันประวันเนตตัวปีโดอุเมก็พิลูเตจายสี่ยูบุกเลียก็เล่นสกันปีมีสี่ก็ไม่ท้าไล่เตเซมินิคันมีสี่ไม่ท้าปีโดจันโอกาตียูบุลีปังเชฮาเสตาเตียวเปลูพิลูไล่โดอุเมก็กันฮอบีฮอบีโลท้าแข่งลีโดรีถ้าเจ้าจันโอกาสั่นเลยวีอะไรเสตาหาใจเปลี่ยมาปูมันปีโดตีตัวปีพิวปีโดมาลูเตียวหายาระ อะไรลูกาอคุโซยอตโกยารูจีนีบีบยาอะไรลูลาเทกามาอุเมก็กายาราลูพี่อะไรเต้งับพี่ก็ลูว่าเด็กพี่ราเวอะไรเจ็บปังเชงาง่าเพกว่าเสตาบัวรงายาทาราลูสูรีเดจับปังสี่บูมาหูลาบยาอุเมก็ยังงาตงเกเรจับปังเสตาหาเจ้าพี่อะไรเต้งพี่เชนพี่นี่มาบอลูจันโอกาสอรกาตันลีโดอุเมก็กาตาเจ้างับพี่ลูพี่ราบอกว่า ดีบัวประตูละเทกามายาระมาหอบผู้จะเป็นเสด็จมาในดงอ่ะกูร้องเทกานี่ทบีงาโกเปลี่ยนใจอาทิตย์จะช่วยจีกว่าลูกพี่ลีดอรีเอรีอาคามาเจ้าก้าประตูพี่จ่าเลยอุเมก็พี่ราโรอาลุมมันเองเจ้าพี่ราโรตลุ่มมามามาลาลูกพี่ลีดอุเมก็ก้าเมียมาเอร่าลูนี่เรียกว่าถ้ากาเลลิจิมาทายนี่เลยไม่ยากบุกว่าลิจิไล่ยานี่เนาะเปิดดูมาสู้ยานี่เนี่ยหามิวเบกว่าป่านนี้ดูทะเลสวย สบายสีดาลูเบกว่าสบายสีเต็มท้ายเนาะสีโลโก้ไม่ยาวเต็มสูงเนาะประตูเบ็ดเพี้ยเพี้ยตัดตาเบมาหูลาลูพี่ดีเอริฮาปาเลียบยาปลูกเปลี่ยนยามยูเลียบยาลูจะนกกาเซงวันซาสวามีมีอะไรดีไซโกมาทรีโลคอร์ดีกว่าฮอริงามาสูเทมาเมริกันสูเรมีมาเดียวเสียท่าเรไซโกมาทรีเปลี่ยนยาจังปาร์ดีเอร่าพัจจีบีโรลูสูกาอุเมก็หาตัวยี่ไปผิวเอจีอัจเรมา มาสู่สาวจีตะโอโกจันโอโกปีเดจันโอเลมาสู่สาวจีโกแล้วเราชอบพูดว่าเมริกันสายการมาทริปยานี้แต่สายเนี่ยสามารถบอกยี่มาสู่กับพัชชูมิลีดอรีอะไรสองบ้ามา
อีเจไปยังมาเจออยู่ยังแล้วก็กลิ่นตะกุยอาใส่ก็มาทริปยังนี่พัจจัยเก็บงูจีตาทารีดีอะไรปีนี้ยังยังเรียกว่าเช่าโชโกเลยจีตาทารีดีจันทว่าอะไรมาสู้กับพับบีโรอุ้มีก็อาเลจินนี่จีมาท้าว่าลาลูกพี่โรอุ้มีก็กาเลวารีก็อาโชสันตะสังกูตัวบีโรเอามาจ้าหนีเรไปสักกลิ่นดีกูเก้าท้ายามีบีโรตันนี่ก็ตันนายเราไม่ซื้อไม่บีอะไรไปสักกลิ่นดีกู ลันนี่สันต์ตะกันตัวยามีช่วยอยู่ไปซาโปเพกดีบ้างเขาจะไปพยานในเอาปัตมาลิจิยามีปีโรมาช่วยรู้หัวรู้เคารู้กูยังสิไม่ยัดตะกันจีบีมาเอาพยานในโมลิจิยามีปีโรลูรีเยสเวงโมลิจิยามีเจ้าจะไม่มาคลีเยลูเขาจะพยานในยามีเอริโรมาซาริโกลิจิยามีลูพยานอุ้มีก็พยานลูเอริสูบยาอะคูอัตัยสูมลูเอวาลาบยาขมยาหากาเจนไลยามาเมเนวาลาลู เจ้าก็ยี่ตัวไล่ดอกอุ้มีก็กาแต่เราดอกเลี้ยงมาบอกกูดูยานี่มางูยาบีเบ้สันจีว่าองค์หลวงพี่อะไรดีเอ็ดีเฉยมาลำมาสิเจ้าลาบีดอกเจ้าดูเธอมามีอะไรลำมาโก้ต้องยี่จีชูกานี่พี่เคเรนเนี่ยเชื่อปีวีเตียนวีปีลีดีอะไรหลวงพี่เคเรนฮะเอาก็ลดจ้าตัวลีดีอุ้มีก็ฮะลำมาสิยี่นี่พี่เคเรนฮะเอาก็ยูปีนี่ลำมาสิจี มาจากที่ไหนไม่มาเที่ยวเนี่ยสกามยาลาเรมาเตลูมีไรจ๊อแล้วมาเสียจีหาพี่ไว้เนี่ยยาลูเนี่ยอุ้มีก็งงจีปีรอมามาเรียกเขมียวจะน้องไม่มาเนี่ยสกามยาลาเรตัวเล็กดีอะท่ามาปาลาเรลูพี่ยี่เนี่ยอุ้มีก็อ่ะอยู่ที่ส่วนละเอาชีวิตก็ร้องหันพี่ปีรอแต่พอเขาเน้นสีตัวตัวลีรอเลยเอริอาคามาอุ้มีก็กะจะน้องอันนี้ตัวกะค่ะก็รู้เจ้าพี่เรียกได้ลิจิโน จะนิมารอจะโนฮะอาจารย์เมย์เมย์ยามาชีบีอภิมิตรบ่อนี่ตาลียังพัดตัวเขยทว่าเคดีตาลียังโง่ยาวดอเต็มโอ้ใส่อันนี้มาชีดีกะลาใส่จะใส่มาปาจีจอนเนี่ยทำไมจะทอกเวียบีใจเข้าพยาตัวเขยทว่าเคลีดีใจเข้าพยาตัวยาวดอพยาผู้เจียนปฏิเสธเชียนสาดีอ่ะเล่าด้วยเล่าปีดอไอ้กองกองเนี่ยมาทั้งปีดอทำไมถูกกบชีวีเดียวเทมิเชสวันเนี่ยซาตเอาเคดี ทำไมเราเอาด้วยมาก็ช่วยกันไล่เสียดนาปุ๋ยแทบไปไล่เจงเงี้ยดีใจเนี่ยสาอันนี้เงี้ยป้าชิลีรอจะน้องเงี้ยดีใจงูโชคเนี่ยโชคเนี่ยใกล้ปีรอสาเนี่ยตัวกาทำไมเราเอาด้วยมาเหนียวอยู่ลุยอะไรที่มาเลยอายาตาชิลารีอะไรเราจะเอาเทปย้อนไว้สาหนี้สิจะน้องเงี้ยสิกะเลยบอกว่ากาพักแค่ผู้เดียวสาเอาตัวกูมันมีอะไรไหมอันไหนยามีเลยอะไรสาเอาการอโลกาฮิตากันไปยังสุดเลย มาตั้งสิอารีโฮมาตีมาสู้บังสะบังเทตารีเจียนพี่เจอะไรจะมาสีปูยังจะเปล่าสีนี่เลยปารีนัวลาอุตภาพีดินโฮกินเลยปารีกาวาลูไม่อัตโตปฏิเลยป่าวินีเตียนตัวอยู่เลยป่าวินีตาบีมีอัตมาเปลี่ยนพี่เคเรจังยารีโกจันโอฮามามีเจมาชีเวอะไรเจียนยังสามยันนะแต่ยังเชื่อมาป้าชีเรโซจิตายสู้ดีกว่าแต่เสียงมามีนี่ลูกพี่เจอะไรโซจิตายมาเลย อาจารย์เอียอเมียวอเมียสูปังชีเรอเนอเอามาพบยาเลยชีเรอาจารย์เอียกูตาสวยมีสวามมามีอยู่ในเรตันเลียมโยกะใจเข้าพยากรแต่วิตวัดต่อมันนิมมาวิเอียมาพยานนั่งสู้ชีเรเอรีพยานนั่งสู้เอามาอุเมชีเรเอรีอุเมมาโซจีชีเรเอรีพยานนั่งสู้เอียมาโซจียาจะจงตะคุลอยู่ในยาเรชาลูดอชีเรก้าวพูนอยู่เวียเมียเรมีนดอมเบียมาพิโอมาเน สีพิมพ์มีดอมยาสีกายลิ้นสีลูดอเป็นเป่าเป่ากบพิ้งปูโซวีเอริสยาโซจีพิมพ์มีตะเกียดอมยาสีดอเมฆามหากบีอีแมนแทนพิ้งตรงกันเขาและเสียงจังโตในสีโคปีเลยอโลชีแดงจังวิชูลีดอเสียโซจีกับปีเดอริโซจีหาพยากรพิ้งเป็นเนื้อตัวพิ้งจันโอเลอัตบาสากุตียาเรียข้ามาสังวิจิโอมาเวลูเสกูปีทำไมงอกระเบียกยาสาวีอันนี้สีเต้าหู้อุสิมา ชีกูเต้าอยู่ละสิกาทำไมเราไปเรียกพ่อเอามาแต่เรื่องสักกูเนี่ยลักกูเต้าขาสีโบเลกูมีนี่วิพ่อปีรอสามาป่าชีเรมันดังกูยศสูบอัตราใจเขาพยาอันนี้มาสีรีนั่งสูบกูชาพยาสีรีเบียกลินนั่งสูบเรื่องกูจะเป็นตัวยารีแต่เจ้าจะโน้ฮะเอรีอภิอันนี้มาเอาบ้ามันดังกูท่านเนี่ยมันเนี่ยยอลีรอดีเอาเมฆามาตากะปีเอาเมฆามหากะปี
Moga maha kapi mandango, shupido achi ane tujajin shi mashigo, ake ka shuya, paloma tujajin mashilo, alaga sariba, pota kiari shau yi tarabalo, dagori yi yoye, tsaiko siri dobo to pian yi talalide, siri bogo yoto, sili tongi a mo pan piga, loi a dreama sa oto go to yi padni gede, eri achima, poduroji to uha, payabu yoshi labido, dabu sina nigo chalia, พยัญชนะของกาละกองเหยงวยเอาจี้สีลีโกถุยเมตตาปูรีดิอะริโลเมตตาปูพี่รออตันตาตอตุยจี้สีกะลีโกต้องแจติติตีไล่พี่รอออบากาถาโกสูรีดิดอจีต้องหนองตองนี้ขนะลงงากองอ้งอีนองเววีงาอมโยกานะกาเมอหันตันติงาอสิกกามีหมูตองติงาเววีจี้สีถุรีงาอภากะซอจีผิดตะรีนองเววี นี่อัตตากะอัตตะมะหุมีรินเหมี่ยวอีงาอัตตากะโมโจสะตวาเจนเตยาตุ6ปาอัญญีจวนเลยบีเตโกยวยเลเตจีพองพองจูตะรีนองเววีเจสีทุเปียนเนมีโกยวยเลเมจีออกทะบวะเปียงเมียนตระหลันอีนองเววีเจสีทุเปียนเนพะยาบุยောက်ลาเดโพตุรอจีหาสุไลเจสีตีไลเนชีเลเดละกองเยเจสีมาเลเจียงมะหุเปอะพิวยองผิดเนโล ငွေနဲ့ပြုတ်လောက်ထားတာဖြစ်မယ်လို့ယူဆရတယ်ဈေးစီရဲ့အတန်းမှာလုံစွာသားရနာပြောပွဲရှိလာတယ်ကျွန်တော်လည်းဖိုးသူတော်ကြီးရဲ့ဈေးစီကိုစိတ်ဝင်စားသဖြင့်မေးမြန်းမိတယ်ဥသူတော်ကြီးဈေးစီကိုငွေနဲ့ထုတ်ထားတာလားငွေနဲ့လောက်တာတော့ဟုတ်တာပေါ့ဗျဒါပေမဲ့ရိုးရိုးငွေတော်မဟုတ်ဘူးဗျငွေရားကိုနာကမောင်းနာကသိန်းနာကမနာကမိုင်နာကထဆိုတဲ့ငါးမျိုးနဲ့ငါးချိန်ထိုးတယ် ငွေနဲ့လာကွယ်နေကနေလာပြင်းနေအတွေ့ပြောင်းထုတ်ထားတယ်နာရကကုန်းကိုဖြစ်စေတဲ့ငွေစီပြချင်းစီမဟုတ်ဘူးဖိုးသူတော်ကြီးကပြောတယ်တယ်ဆိုတဲ့စာပါလာကျွန်ုပ်ပမာမခန့်ပြန်ပြောလိုက်တော့ဖိုးသူတော်ကြီးကမျက်မှောင်ကြုပ်ပြီးစဉ်းစားလိုက်ပြီးတော့တယ်ဆိုတဲ့စာပါလာဟဲ့ဟုတ်လားဒီစကားကိုနမိတ်ကောက်ရရင်ကိုလူဟာစာဆိုတော့ဟဲ့ဟဲ့စာရေးစရာတယောက်ဖြစ်ရမယ်ပြောလိုက်တော့ကျွန်ုပ
ดัชชีฮาวลาดัชนีที่สนีสนีนั่งลงไปละเฮ้เฮ่มาห้องมาเลยโอ้ก็เสียหาอารมณ์นักคุณเอ๋ยสายเสียอารมณ์อภิอาชาอารมณ์ดักคุยชีวาดีลาลูกพี่เนี่ยฮะมาลาจีลาอุดรจีจะน้องก็สูบยาพูดดูรจีก็ฮะสูเรอามีได้ก็ฮะตาดรากูสูราบีฮะตาสูราลับไปแล้วแต่มาอารมณ์ละมาห้องไหนมูฮะน้องมาลาจีสูเรจะก็เสบีรอลาดี แล้วเนี่ยมันสูเรจะก็ฮะนิสันนี่เลยแล้วก็มันโลจีเรลักษณะเสียแล้วเลยเล่าเด็ดที่เนี่ยนั่นไม่ก็เป็นว่าเจ็บหนี้จ้าวละอายุรอมิงลาอุโนจ้าหนี้ได้เจ้าก็เปลี่ยนไปเนาะพูดดูรจีก็นั่นไม่ก็เป็นเจ็บหนี้จ้าวละเลยนั่นไม่อะไรจะบังสูรากันอะไรลูกรำมีเรื่องอะไรก็พบยาดีก็สูเรจะก็เนี่ยเจ็บหนี้จ้าวละเลยสักอาหารนี้ก็ดีเลยทั้งหมดอายุรอมิงลาสูรากันชูเมสูเรทั้งหมด อุโนสุรากามาเอเดลูเปโดมามาเอเดลูฮะอุโนเวดาวิโกสูบังปีโดเซนซาไลเปโดมามาเอวันตุตอนนี้สวยยังมาตีเลยอาตาชีเรอเทโลดราเลตเกมาชีเรโซจิโลปอกโกมิโอดินิอามาชีเรสุเรทเรียบีตุสิกาตะคุกุตังยูโบลาเกรานเนตูบายเปียวลายาจันโอฮะอาตาชูเจลูคัมมาอันออยู่ตัวลีเลยพอตุโรจีเอมามาเล ลาโรงอะไรเอริสเต็กูเนลาเกรามาฮอบบาบูที่เอามังเงี้ยโรงอ่ะพับผู้เรศสาวกตรียาลูโซจีลาเซเรสูเรมันทันอ้อยมีวายเอลูจันโอต้องมาตัวชูโตลีแต่เนปโยไลโตพอตุโรจีอ่ะท้าพี่เจ้าพี่ร่ำมันเนปอลูสูบยันเนมามารีจันโอสายสียาลีลูบารีลูจันโอก็พี่ร่ำพอตุโรจีอ่ะลักษณะเสียสุยเจ้าเย่ลักกูจีบีร่ำฮอซันลูสูกาตัวเย่ลาวาจีกูจันโออาพี่ยิบยาลีเด จันโอเล่พูดดูโรจีเอ๋ลาวาจีโอพี่จีไลบีโร่พูดดูโรจีเอ๋เนี่ยแล้วเจ้าก็สีโร่เนี่ยก้าวไม่แกแล้วเจ้าก็สีโร่แกเลยก้าวเนี่ยอาตาแล้วเจ้าก็สีโร่อาตาเลยสีเมลูจันโอก็พี่ไลโต้พูดดูโรจีก็อาตอมาจ่าเร่ลักษณะเสียไปเนี่ยแล้วเจ้าก็สีโร่เนี่ยก้าวไม่ดาโร่ก็เลยต้องตีเร่แกแล้วเจ้าก็สีโร่ก็ก้าวไม่ดีดาโร่ก็ลูกพี่มาละดาเวตตาลาลูจันโออาในชาวีพี่ลีเร่ ลักษณะเจ้าหนุ่มมากะที่ลูกเป็นปาราเวลูจันโอก็พี่รอพูดดูโรจีก็ลู
ပလိုလက္ခဏာကျမ်းတွေဖတ်တလဲလို့ပြန်မိကုန်ထုတ်လိမ့်တယ်။ကင်ရိုကိုအများဆုံးဖတ်ပါတယ်။ကင်ရိုဆိုတာဘာသူလဲလို့ဖို့သူရောကြီးရပြန်ပြမိလိုက်တယ်။ကင်ရိုဆိုတာကဘာကျော်လက္ခဏာဆင်ရကြီးပေါ်လို့ကျွန်တော်ကဖြေလိုက်တော့ဖို့သူရောကြီးရတွေ့ရကြံကဒီလိုပဲရေးထားသလားလို့မေးတယ်။ဟုတ်ပါတယ်ဒီလိုပဲရေးထားပါတယ်လို့ကျွန်တော်ကပြောတော့၎င်းဖို့သူရောကြီးရလေးနဲ့စွာနဲ့စဉ်းစားပြီးတော့
chen dem yau ta lay me. Eri pinya ye aku any ne. Hop yo rap chen ay ne. Da jong gaba jo rap chen ma ba be. Tu lo li chen ma ta be. Tu ye chen sa ogali chi bi ho yo ne do. Te bi niya cha ma ma ho ba bu lo pyo re. Eri akha ma chen o ha. Lo ay adre ma. A sin ten pa la re lo wa pong zan de ku go to yi. Po tu ro ji ye shi go cha ga. Hori la pong zan go chi bi. Ho za ma on lo pyo lay de. พอดูรอจีฮะแล้วมาเองเต้าจ้าโจเขาอัธนาสีโดนแล้วเนี่ยเท่าค่ะแต่นี่กันวิโจจีอะไรเต้าก้าวมาล้านลูซูเลยเต้าจ้าโจเขามาเฮาละอุตุรอจีเยลูจะนกกับพี่อะไรต่อตัวกันเบก้าลาเต้าจ้ายามาเลยเต้าจ้าก็เอาปากกูพี่อะไรอ่ะพอปากกาแต่นี่กันวิโลซูเลยอะไรน่าเล่นอยู่เนี่ยก็ตีชาจีเบนี่อ๋อลองก้าวหน้าไปลูซูกันก้าวจะเสียเสียงยี่ยี่ยันแล้วจะนกขวบเช่นนี้เลยปู แล้วก็วันนี้มาแกล้งเจ้าตันนี่บ่อะไรแล้วเจ้ามางายอยู่แต่เช้าพี่นี่บ่นู้ก็จีชูปีรอตัวปลาเลยพี่จะเอาลูกเดล่าลูดีมีอะไรลูเรมาปลาไปเสพมาเลยลูเดลูเนตูเรแค่ยี่เล่มาจากขนาดตัวเรลูเบลูพี่อะไรพอตัวรอจีเอตุยซาจะดีหามาไหมอะไรแล้วขนาดเชิงก็พี่จะเล่นลูเดแค่ยี่เล่ตัวเรเสพมาเลยอ่ะมูทันเลยอะไรน่าเล่าช่างกันเลยดีกว่าจีพี่บีมีบ่อะไรมาชี้ชาร์โรบูลูพี่เบียนเอ จะเราก็ตัวบางก็จีด่าเลลูมีดอพอตัวรอจีอาดีลูจะเปลี่ยนมีลูกก็รู้อัตวาเป้อจะโอชิมาเลยก็รู้น้าเลทาร์นี่เจ้าน้าเลทาร์มาจูบูจูรินดีบงงมาจูบูแกเจ้าจะคู่พี่ไหมตัวละจีโอจีซังสุดท้ายเดี๋ยวมีอัสซายโอลีดงจ่าเดี๋ยวมีอัสซายโอชอบที่มันนิบูละชอบที่นี่ดามาแล้วจังปงซันวิยาเลยแค่ยอยเวตีจ่าเดี๋ยวตัวรุ่ยเลปารีเสกุยินซันเนี่ยตัวรุ่ยเลปารี แต่นี่พี่ยังยังพงยี่เจ้าหนี้มามาจากคณะสายยาลีสิเดเฮลีโอจีเนตูเดคาลเวลเวพี่ยังยังเฮลีโอจีลับเบลูพี่ลีเดมาห้องในน้าเบอุตุโรจีเอเฮลีโอลับปงซันสุราจันโอพี่มาจ้าบูบังพี่ลูจันโอก็พี่ลีเดอพุตุโรจีอาตบอจ้าจวนเอชิมอปีรอสูบังสับบังพี่ลีเดตบอกูพี่ลากอลูเอ็งก็เลยลูพี่มาตบอปังมีลูมิโอลาลูจันโออาคังงงอพี่ลีเดอะไรลูพี่ปีรอ ลับปงซันเชี่ยมวยตะกรีกอมีตะพิจันโอกาพี่ยาลีเดเอรีอาคาพูดตัวรอจีอาดีลูสุยดีลับปงซันธรรมะฮะมาจากที่เก่งอาอมยมุตะคุยาสีเกบีเบลูฮอกิงทอดีป้ามาอาอมยันดีบาบูพูดตัวรอจีลูจันโอกาเนียนอาพูดตัวรอจีอามาพี่ในมาบูตะคุกูอาอมยามีลูฮอบยันเออรีอาเชียงอาซาลูจันโอกามาอาอมาบูพูดตัวรอจีเอ เอาเมียมาเรื่องนี้เขายังมาอาสาพี่วิสขาพี่อาเป้าอะไรมาได้พี่ข้าจะเอาเลี้ยงแก่ลีรอดีจะเอายังคงตัวพี่ยาวเด็กข้ามาพอตัวรอจีอยู่พี่แก่ลีแล้วขนาดเช่นนี้เป็นตัวส่งแก่ลีจะเอาพอตัวรอจีหอบพี่แก่บ่งอ่ะที่สิพี่เลี้ยพี่ยาวรอแล้วขนาดเช่นอ่ะพอตัวรอจีหอรันมาหน้าเวลูพี่ลีดีขมีอาบารีเอาเมียลูเลลูมีรอเอริแล้วขนาดเช่นอ่ะเสร็จแล้วเอาในรีบยาลูพี่เร่ ไปรู้อ่างท่าเลือดจันโอกามีรอตัวสามีเวอ่างนั่นเลยขมยาเจสูบาบีขมยาเอ็งลาโรงาสามีเวมาสู่สาวอย่างในลูดียวกามาสู่สาวก็ขมยาเอกระโดดไปมาลูดว่าเรียบยาเจ้าเอริสาวก็อยู่บีเนเน่บาบาเปียนสุยปีรอพี่เกล้าอ่างตัวเรียบยาอากูสาวิสาอยู่เต็นเอบีปีรอตะกาเลสุงเรือเท่าบีเรียบยาอาราจังคลีอุดังตัวปีรอเชียนพิวไลเตเร่โคตุรออีพี่ละ มานาบอบยาสูบีสีกามอกาเนบยาสูรีเดขมยาเนบยาดีเล่าอารมณ์ยาเรียเทกาเจ้าตาไหนที่จะอามาเยลูจันโอกาชี้จูไลมีเดอะไรน่ามารอจันโอฮาแล้วขณะเปียญามาทำยันลารีพอตุรอจีโอชาวพยันตาลีงโอตะเข้าเปียงเกลีรอรีตันนี่มารอจันโอเนจันโอเยสียาพอตุรอจีอูเมกอโรฮาปะโกมิโอสีโดเคยทวักเฮจารีเดปะโกโกยาวดอพอตุรอจีอาสวยมารอพยันสีโด
พอดูโรจีอะทำไมใส่แต่ใส่งูเป็นปีโรทำไมเราจะถอดเวดีอะไรเราเวปีโรพยายามพูดบอกด้วยเสียงเบียนเราบอกกูแต่ดีอะไรเราจะโน้ตหน้าอู่ฮะแต่นี่กันวิ่งเท้ากันนี่ปีโรชวีมอโรสีรีโรมีจีอะพูดมีอาจารย์พยายามพูดปีเด็กข้ามาจะโน้ตหน้าอู่ฮะอายองกันแต่สองตะคู่อัดเรื่องมาไทยนี่อะไรเชยมาพอดูโรจีฮะโซโซก็เวกันดีทำไมเราก็พี่ปีโรทำไมเราต้องโซก็พิลเอาดีอะไรเราพิลเอาในเสียงเรื่องมาเลย พอดูโรจีอาเอาบากาทากูเจริญสวนในยุสุรีอาก็ปวดอาก็เดมอาก็ตั้งกงอาก็สีวัดเดมายาซาปานาราโตอาก็วิบากอมีฮอดูเจียงเอซีเดนตั้งไม่เสร็จดูแต่เจียงเอซีเดนตั้งไม่เสร็จดูองปวดอาปวดอาเดวดาอาเกสันดูอาเกสันดูปูเซนดูปูเซนดูปารีฮารันดูปารีฮารันดูตัวหายากะอะไรลูนี่ พอดูโรจีอาเจริญสวยยุสุนีโลจะโน้หัวอันนี้เป็นเวนจีมาลูรีโอจีก็อันนี้เงี้ยเสียวิลารีแต่จังพอดูโรจีอาเสียเลยตัวเวอเมลูสุก้าทว่าเคดีแต่เอาเมียจารีอาคามาเวพอดูโรจีแทนตัวเปียงวิตัวลีดีอันนี้อาคามาพอดูโรจีอาจะโน้กงเฮกังการทายุนีรักกูรูรีอาลาบีโรจิโลเสียดานเนทว่าตัวเราไม่หูลาลูมีเลยจะโน้กันเลยแต่พออุดูโรจีเสียดาบอบยาเขมียาอุซากายุนีไลต้า อาจารย์ก็มาเวลาลูกเบียวไล่ต่อพอดูโรจีอาลูไม่ด่าเสียสียาลากว่าเฮ้ก้าการทายอนีรักกูรู้เรื่องลาบิจิโลเสียดานเนี่ยทว่าตัวเราไม่หูลาลูมีเดจะโน้กันเลยด่าบอกอุดูโรจีเสียด่าบอกพี่เขมียาอุซากายอนีไล่ด่าอาจารย์ก็มาเวลาลูกเบียวไล่ต่อพอดูโรจีอาลูไม่ด่าเสียสียาลากว่าก็ลูกก็ลูกด่าเวจีเจเนลูจีเป็นสีบอกว่าลูกเบียวดิอะไรเนาะ พอดูโรจีอาวิเอาไปอาจารย์สั่งเลยวิบอกพี่นี่เสียอารมณ์เนี่ยแต่ไม่เหมือนสุ่ยเอริกาทารีดีกว่าเลยอาการสังทายาดีกว่าโซโซอ่างอายุเด็กกาดาฮะจีจ้าจุ่ยเด็กกาดากว่าชีกับบีดินเสียจุ่ยเสียจุ่ยสุ่ยมันอาศัยที่ท่าบีโรจีจ้าจุ่ยเลยชีเดอริโลจีจ้าจุ่ยเด็กข้ามาเลยเอริกาดาเนี่ยสาวก็มันเลยชีเด็กกว่าจะโน้หาพอดูโรจีอาแต่ตรงที่ยังเปลี่ยนวิบอกสุ่ยมาพิวเบน่าท้องมีน่าท้องนี่เลย อะไรอะค่ะมาพูดตัวจี้อะไรเดลี่ท้องสั่งอ่ะคุกเข่ามาลูกเดลูเนี่ยตัวบีกว่าลูกพี่อะไรเนี่ยตัวเราบอกอุดตัวจี้ดีลูอพอลงมือกูคุกเข่าลูกเรียกเป็นลูกมารู้มั้ยเชื่อลูกจี้เรียกเราเดลี่อาจารากูลูจะนึกว่าพี่อะไรต่อพูดตัวจี้อะเมนูอะเมนูเข่าลูกเรียกมาลูเรียกเชื่อเข่าลูกจี้เรียกสวยลูอาจี้เรียกเราเอาไม่ได้จารากูอะไรลูอาจี้เรียกเราเมนูที่นี่ได้เชื่อลูกจี้เรียกตัวเราอย่างวันนี้ก็พูดลงเอาชาในเนี่ยเป็น ปลุกเสียงลูกเต่ามาเบ้พยายามรีดตัวจารีเจ้าหนุ่ยสาวตัวจารีเสียดุลูจารีแต่แกเสียลูจีดุลูฮะลูกอาจีมาปลุกเนียเม่ปลุกทายาเม่ปลุกชาวพยาเม่สุรีเลี้ยวชะกุตีเดลูดาจีดุลูกว่าเมนูดาอะไรเลี้ยวชะกุมาตีลูทำเองกันเลยว่าว่าสายาบุเอาไว้กันเลยลาลาวยาบุชาลายาราชาโกทวานีราเบ้มาฮาวลาเมนูอามาแต่แกก็ลูกอาเกลีดุลูกว่า เชลูจีดีกามีมีโน่พี่ก็มีเงินตัวรู้กูตั้งนามีจ้ามาเวอะไรลูเชลียังสอบพี่สูบีทำไมสาวต้องสอบกูเต็มปุ๊บไปเลยมองกูติงาจีจ้าจุ่ยดีมีอะไรมาจ้ามีมาเวน้าพ่อมาเปลี่ยนอะไรจีกันจะกังเลยพูดตัวจีเอทำไมสาวกูลายเอาวิ่งไกลชิลีรอดีเอรีอาคาพูดตัวจีอาที่พี่อาบอกมาเนี่ยล่ะเนี่ยบอกว่าน้าอายากาลูที่ยังเนี่ยด้วยกูด้วยอามี ตู้เสียงวิญญาณเขยิสยามาเป็นลูกพี่ลงสวนจีมาเรตู้เย่บริจิโก้แต่เจ้าเจ้าเสียงนี่ลีดอเร่จะเอาเล่กงหนอมาเอาตัวเสียงฮะแล้วพี่ใส่มาแล้วพี่ตายอ่ะเช่นพี่วิ่งนี่ลีเร่มันน่ะสัตว์นายทุเรศข้ามาทำไมใส่มาทำไมเววิสาบีดอพอตัวจีเสียอายองันจะสังอบพี่วิ่งลากเลยเร่อายองันจะสังอบยาวดอพอตัวจีฮะลูกจะอุ้งเนี่ยทายวิสกับพี่วิ่งลากเลยเร่อะไรลูกเย่อันนี้มาเลย ประจงเจ้าด้วยงั้นชาวพี่รู้ก็เลยด้วยอะไรอะไรตัวก็พูดตัวจีก็อภัยฉันก็ง่าทอลงมาสิยังก็ยังเข็ดดีเลยอะไรยาวตัวเลยมีแต่มีแต่ยาวก้าใจละมาพยายามตีบุอภัยก็งวยดูอะไรเดจาระนี่ใจละก็ไล่ยาพยายามลุบย้อนเลยอะไรอาคาพูดตัวจีอาไม่เห็นพี่ราหูปาร์เรกว่าพยายามตีบุง่าอุลาบีเปรย์งวยรีอุปยามบีเปรย์ไล่ปาบีที่กิสามาเลวบุกว่าง่ามากันเลยเขยิเล่เลยบิดอาบุสีดีเรมาฮาวละ ดาวิญญาณเป็นเพียงบางเล็กกว่าลูกพี่เลยจะนั่งเลือดรู้หน้าอุ่นนี่มาทายนี่ไล่ลีเดย์พอตัวโรจีอาจะโน้บกุลเล่บีโรเห็นตระกาลาลากว่าเมาเมียนยิ่งเนย
ngarogo lai shani yara, tukamya mo ni dabelo, potu roji a pioli de, lagang kumyanin su tu gali, jano apyong piyayu no sa lai de, arinao tu ga, loe galita ego tobiro, potu roji o bebiro, abato mulu piore, eri kama potu roji a, momyanin pide loe a, jano si do lam bebiro, jiza matuita de, lumai ting talai lu pioli de, jano le loe ego ting talai de, potu roji a lagang momyanin o jibiro, Minga di lara ro ho babi, minga piga mama ni dabe, luma mau bibi twala yada la lu biolai do, momya nyinga, mama de aba, a pi ni magong piani de lu bian wi pili de, ni magong piataga a yi maji ugwa, mindo magale, a muji dan la neva la lu, podu roji a biolai piani, ho ba de aba, a ngari ne jano rune piate a muga, a dobe, a ka a ke duini ba de lu, momya nyinga bian wi pi biani, Emu piata gale a yi maji wugwa, meno bain san za gale, kana kana piani ba lalo, podu roji a pio biani, mamare apa, saka lang shia jile chiu dwari, buain lale magalo biani ya barelu, momyanying a pio lidi, era kata bogwa, me a pi gale, mami masani, moto tazi we lai da gu gualu, podu roji a pio biani, ho bari apa, moto bain shiente yoga, la bido bao naba, edilo bao ya gani, A pei sima a bia yang bia lai da balu, momya nying a bia li di. E ho bi, eri moto bain shing a, danila da be gua lu, podu roji a bia lai do, momya nying a. Ho ba di a ba, bo le zong a gojo suri lu ba lu bia bia ni. Di gojo suri lu ga li, moto yang ya ma bo gua, me ya ga li na yang ne be lu, podu roji a bia bia no, momya nying a, ho ba di a ba, di lu ga me ma na yang ne ba lu bia mi pi de. Ari nama potu roji ni, momya nying di, danai nibakan sakaan pio ni di, potu roji a daukane, hoja toli di, momya nying aro, hau pari apa lu ta, piye wik ni a li di, eri nama momya nying ha, jano doa nusai wik piantua li do di, eri akama potu roji ga, jano a, he lu mai, jisa cwi di a ju ti wila gua lu pio li di, jano le yang yang wik, hau pari apa lu piye lai do, Podu roji a ha ha ba ba shi mo li do li, adi lo ji mo bi do, ji sa go zui bi yi, be iya ga bian la re ji ha, a yin zong sa re su ra ji ta ya re gua, a shi iya ga la yi, a shi ba ga la ya re, gu do gan a le yao ane a miya be gua li, nao song iya tong ya be, ya go ya re, ma yong ma ji do ma lo ne, adi ma yong ji se ga, ma pi po han da ro ra be gua lu bi o li, da ni, ni ba ong a ba yi, so so ga mao miya ni ngu bi o ni da, Aja amye ne bio ni da la lo jano ga mi lai dong, bega la hou ya ma le gua lo, potu roji a bian yue bio li di, da pien yi, inga weisa ne bio ni da la lo, jano ga tai yue. Mi bian no, potu roji ga, e, eri lo lue lue pi la yin le ya di, a di aja bio ya yin no, inga weisa ma ho po gua, di da weisa ne bio da lo su di, ma ja bu ba bu pia lo, jano ga bio do potu roji ga, Aku jabu bi maho lalu mire, jano ga, hau bari apa lu, bian yu pi lai dong, potu roji a shi lai ding, dabe me jano yi, chi lan shua to potu roji ha, jano wa eri bianya gu, a yi amu ma da bio bian ke bu ding, a di a cha ting cha bi ke jima shi ke bu, potu roji a, umi go bian yu dwi de a ka ma pe, eri bianya gu ting yu me lu shi man ta ke ding, dabe me jani dang ao, jano ye potu roji umi go do, Yang lain juga sangat rajin mencuci tangan. Hari apa yang dia kau, jangan yang mencuci tangan. Cuci tangan perlu melalui sangat ramah. Bahu saya kau mesti ini, kau boleh tunjuk beberapa perkara. Hari akan mahu turun, di luar siapa? Jangan rasa bahu saya suruh. Beri saya hari, jangan rasa saya lari siapa ni. Saya beberapa hari kembali ke tempat. Saya tidak jangan rasa itu. Macam mana lagi? Akan biasa kali dua bahu turun ke tempat ini. Tunai tu lain yang bobi kau mesti nelu biola, jenuh kali, kau na bo ya, tu soalnya aku go tu je nelu biola itu, bahu saya kau mesti nih, kau betono ha jenuh go jimi nai kelakaran, lansi do kau itu api do, saya ada unai tu soal beri, hari saya aku tu do jenuh ha, lonsor an awi tuari de, pasang le suro, jenuh ha hari tu go, sekarang api tujuan ni do jumpi de, hari tu ga terkaga, lonsor nama jige de kita sasu. Saniya go jitan so tuk pshani to chao me. Tane ma chano ne, chano ye siya po tu ro u me goro ga. Pahan cha to yaan shi, siya talong po ma thai nga.
ยาวใจยาวยาสการีก็เปลี่ยนสูนี่ดีอุ้มีก็มุดเองตัวเมนอลูจันโอกาเปลี่ยนเลยจ้ะตัวมาปอกว่ามาตัวเวดีเซียปอมาแต่ตั้งลงประตูอันนี้มาเลยลูจันโออาเปลี่ยนวิ่งเอาลีดีตาโตตาปออุ้มีก็ยังขมยากาตันยายาวยิ่งเจ้าชะทารีอะไรไหมจันโอกาเปลี่ยนวิ่งเปลี่ยนอุ้มีก็กะงากาบาเวลโลโลเอเอซีซีโลเตเตอจินสีดีตาเบเมลีมีนตัวอะไรมาเว โมดีดานเองเคยสั่งจาราบองาลุยาลูพี่สาวก็อุ้มีก็หาตัวเย่เสียบยังเลยก็มีนี่วิเศษแต่งงูมีก็สาวตัวก็พายุนี่เลยเด้ตาเจ้าจันโอกาอีดีสาวพี่ตีก็ตีลูตาพี่งงวิจิไลโดโจชาริจันสุดูลักษณะเสียเยเด้ตินละกาบารีพี่อันนี้ทะเลสุดีอิงเกลิลักษณะสาวจีโตพี่เจ้างูตียาโรรีดีสาวก็ตัวก็กังตลาลูจันโอกามีไลโดอุตุโรจิกา But is it possible to equally accurate about the time of event in a personal life to predict for a soulmate the exact time and date when a certain occurrence will take place? The honest answer to this question is no. English ลักษณะเป็นยังตัดตันเนี่ยเป็นรอบอาเปียเมสุระอาชัยอดีตจะจูดิ้งฮอกิงเท่าไหนบาดลาเดปีรอจัมพิวซีอาโกรังอาชุดอาสวาวินเคียยังเอริลูอาชัยอดีตจะฮอบุสุระมาเพียงในมาบุลูสุทาริกว่าตัวเราเข้าตาเบกว่าปีรอตุยเจียมาอารมณ์เอ็มดันตบาวาจารีลักษณะอัตบังสันเนโกเลียท้าทีเดลูพอดูรอจิอุเมกอกาจันโออาสติเชลเชียเปียงวิบยอบยารีเอริอาชัยมาบิน จันโอโรเจคนี่เดชเยี่ยนเอาไปอามูเอามานานี่เดจีกันจะเก่งอ่ะอาลูสัตย์ใจตาไรเดอุ้มีก็หาสาวก็ไปเลยปีดอจันโอยี่ยันหน้าก็ตีชาวจีบีก็รู้ยี่โมดีตัวยี่เลยเขยิสโลไม่ยากที่บุกว่าเอเดตยาวยาวหลายเมลูพี่อะไรดอจันโอกะจีตาลูเอลามีพี่อะไรล่ะพูดตัวจีโลเปียงวิมีอะไรดออุ้มีก็กะจีตาเรงเอลาดามาหอบผูกว่า ตาบงตาหนีอเมียวเมียวสิเดย์เอเยอเชตังบากันีตาบีโซยมีโกตรีทายาเรกว่าเอ็งโอมีลองจะจริงยันนี่พ่อมาเมียวพักการนี่ตาหนีมวยเนตุยจะเรกว่าตรีมาทายหนีมวยเป้าขยันจะจริงมิงาจีตาหนีเอลาเรสุราลาวแม่ทารากูจีตารากูน่าเลวอเมียวบังคนนั้นเสียเล่าสิเรกว่าอคุเสียเนาพักการตาเรจีกามาจากเกมาเบฮอริเสียกูไม่มาเตียวยาวลาเลยไหมเอรีไม่มาหายกีจามามาหู ฉันได้มาเดียวเพียงเลยไหมปีรอตาไล่เตจีกันงูงาอเกะเขยาระนกดีกาเลยเสียดีอตางาเลนนัดเดกอลงกูเรเลตเอาเดไอยองงาเลนเมดีดีจีมิโอตายอจูอพี่หาเชเชนปีเดดีกว่าเสียมกูบูดีจีมิโอกงาโตยงี้เสียพงโนจีกาปูนาจีลูคอเรกว่าลูจันโอโกเชียนพี่เลยจันโอกาเลยเฮามาเฮาสังจียาระบ่อุ้มีก้อยลูพี่อะไรดอกจันโอเยเสีย พอตัวจีอุ้มีก็กะดีลูรอสั่งมาจีเนกว่าหลังจีซาจีจะคุยเล่าอย่าเอางาพี่อะไรเลยตัวยีโน่ต้องยีลงลงมันน่าสายอ๋อยาสายอ๋องามาซาบุกว่ามันตัวยีลิงมีงาเอริลูต้องยีทำไมมาสายอ่ะบุทำไมมาสายอ่ะบุสุราป้ามามาสายอ่ะบุพี่อะไรกว่าเข้าสวยเลยมาสายอ่ะบุมองยิงงาเลยมาสายอ่ะบุลูพี่อะไรเอริอาเชยมาบินมอโต้ก็จะสีหาจันโอโรเตคุยอ่ะเสียชีตุลาวิยาปีรอก้าวมาเยาจ้าจะอุ้งเส้นละกะ เสียดกาวูเข้าลีดจันโอเลดกาวูพูนไปยาร์ดจันโอกาเอรีดูโกปากิซาเลลูมีโดเอรีลูกาดีใจยามาเสียอามาจีดอลูมาสุดาชีเดมาเฮาลาลูมีเดเอรีอาคาจันโอกาชีเดอโบดามาชีเดลูสุกาตะกาวูพูนไปโดเอรีดูกาตุยมอโตกาพัตโตเลกามอโตกาเรมาไทยนี่เดไม่มาตะอูโกมามาดอลูมาชีเดลูพี่เรลูแลมปีโดเลพี่เรได เอริอาคาการ์จูมามีมาเกอเอริดูโกเอริมามีไรสัมมามังจีวุ่นเย่มีหาเอียตูดลาวยานเลเตเนเรกาวเมดิลูยานเนเรกาวมิววิจารณ์ไลลูบาทูมาโตมีว่าละพอตูรอจีอุเมโกสุราดีมายาวเนวาดลาลูพี่มีพี่อะไรเด้ทอลูปูเล่จันโอกามีมีอพิวรีจันโอกาชีวาเรขมยาชีวาเรอุเมโกชีวาเรลูพี่อะไรโตเอริไม่มาหาการะกาโก ห้องเงินเพื่อนบีก้าวมาพิเศษลาบีโร่ตัวเอกจะไรบ้างมองจีวันสุดิลูบูอาต้องเพิกาเสียอัตวินตัววินาดีโร่ดิ
Eri nao chano ye siya, Pothu roji ume gotan o pietwa piro, Amaliya baye, Tamiro pien sha lai ya ra lo su ga, Gongyue garo li de, Chano le eri meima go langyue ji lai de, Eri meima ha, Shiliya swato sabingu, Thayma paywe thong tha li de, Piro eri zaro ma, Longzwan ni ye la de, Padhi li de gong o pa tha de, Enyi ayao ma, Shogi yang pieta lu, Longji ma le yogi yang mien pia li de, Da bien, Shogi yang daba shi li de kugo le, Lagaro tu tha li de, Eri meima ha za te ga, Shati ma ke du, Chano yin miasi ma miya li de, Jowi a pien le chomo la pa de, Piesi o sa le, Jue wa chan da bong ya de, Umi go ha eri yati ma a, Pa ki sa lai bi shani ra rong lu mi de, Eri akha yati ma ga, Shogi yang a win de, Thao pa tha de a thao na thao go, Tu ye la ka eji a dre ma, Thao yu yu ao go cha lai bi do, Umi go ye miya na go mo yu ji de, Eri nao, Hori ye thao ka jai la ba ma, Pa ya ti bo ba, Aba eri go yao yin, Jiangxia Gosheng Lai Su Ra Shi Wa Li, Tuo Kho Bi Atong Piu Nai Ba Re Lu Su Ga, Shati Ma Ha Atho Tato Go Pi Lai Di, Jano Le Lam Yo Yue Ji Lai Do, Atho Atre Ma, Sen Shui Ngui Yata Na Pi Si, Amyao Amyao Go Dui Ya Li Do Ri, Adi Nao Adi Shati Ma Ha, Acha Atho Tato Go Pi Lai Pi Ane, Adi Atho Atre Ma Ro, Shiaran Saku Rui Atra Lai Pa Si Di, Biro Yati Ma Ga, Di Ngui Rui Ga Ro Aba Ani Ne, Tong Lu Ya Tong Mu, Tamiya nwa ka ma apie lura ba be lo le, pyo lai li de, eri akha ma ume go a chano go, ji taara go nami makau ta de lu a, de pya siri la ting lai lo su ro, chano le, sen shui, ngui yadana pya siri go, chano ye lue ek soji atre ma thote yue te lai de, eri nao chano ha, ume go o ka yue, udu roji lo sa ma o, ji mi de nami pa mo le, tenbe za ma o lo pyo lai to, udu roji ya, e li gwa, Mingo tani tou miu lao do tien toa me, tala lao jayin no tapabi lo piyo lai pido, adi niya sa lo, ao ba atain tani lai, tou miu cha tien pi li de, mana so so ma, yao pa su su ga chi ta yin, yao wei ga e de la da de, aso ya amu ran pi yin no ya ru tato me, pero tame sura go ti bu ga ro, chi amiu asa, tapido kwe ya me, chi amiu asa ga ro, su su bao ngamiu shi de, arago nao ma te me, namban ni, Ashi miyao suzu ga ta bhi su yin no, shen shi du miyao apu, shen ao mi lo ma bhi do, bhi lo siya ye san ni me ya, siya gato po gwa, a chong da ku ne, go e ngo yao la le me, e di a chi ma be, tani ya ya ga ni se su jing mao nan cha ya yin, ta ko ko khan ya to me lo, na le lai bhi do. Number 2, a nao tong suzu ga, ji ta bhi su yin no, e nui ye ma ta me ya phe bhi gwa, le me ya jen le sa ga miya da de, Biro tusa ni lana pia si dwi, ya da te kwa. Tani ma, chano ha mai sui ta u e ngo toa yao bi, ari mai sui ye sa ni, ni ma kao thai ma ta pia ta go, tati mi miya li di, ari a chai ma chano ye e ngdo, chano ye mai sui phu tu roji yao la bi do, chano go mi di, chano ye mi ki ngā e ma chano ma si chao, e ye nao lama ni thai ni, go mao do su tu ye e ngdo toa chao, lagao go mao do ye sa ni ma, na ma jen pia ni lu, toa yao tati mi chao, Sati to go ba, pi pi song song po tu roji o piyo lai di. Chano ye mi ki ha, chano ne po tu roji a, a la re ne Afrika taika la di, mo si a ji lo ko wo nao piang li si di. Chano do na u atu da go a, twa yu twa re a ka miu ma li, a la re ne mo si a ji, mi kwa so ko sha bu twa cha bi lo piyo li si di. Po tu roji le chano si a, go mao do ye e ngo yao yu la bi ro, en shin lo tu go mao do ne, shi ka bin ti juan ke di pa ma, Shini ki minzwa saka piyo li di, Shini jang o tkwa pi tkwa, Nye piro tau ting, Sibo li go miko tatong tong, Tha ang pwa re, Adi nao go mao to ye, Mima lu ma ma, Ma yi ta ngu ti cha swa chi piro, Ata pa lao le lo mi di, Ma yi ta ngu, Ata li sa li ni pi chao, Pian yi piro po tu ro ji ya, Shoga pi ta ga, U ma be lu piyo li, Edi akha go mao to wa, Alo me su yin ya re lu, Siya ga piyo wa re lu, Pian yi piyo ro po tu ro ji ya, wata sa ra go, wata sa lo pi ta, ma yi ta yin e ya go, a shi ba shi bi te bi lai pa lo piyo yin, si bo li go pwa ni di, eri nao go mao tu a, si ya ne ku ni de cha re ga, ma yi ta yin yo ga ga, da bi bi ne do la re kham ya lo piyo re, po tu ro ji le si bo li go cha bi, si nui jang o tau te, si nui jang tau bi de ka, yi nga ta si ya ne ku ni da go, pe piyo ma le, si ya piyo lai, Siya piang lai, piang tua lai me, piro ho ho lan te ka,
娘们你妈高年毛爷天爷爷米站爷不说来表多妈吧谁打叉巴路表手臂谁把那个高于花那边里的阿里闹普渡着急啊阿妈阿罗高毛周爷看呀没嘛你妈刚屁呀妈妈好苦呀看呀哎呦孙肯抓你的高罗屁呀妈路表的真的高罗龙抓瓜地瓜站在哪里普渡着急也是高我拿汤也表米的阿里闹真的呢普渡着急路哈高毛多多是你们能够弄下去变给家里的特别看家里的卡高毛多啊真的疼我要来比着普渡着急表达对比着慢那边去我没骂着你刚大比我都过着你的使用到要你里的挂路表达真的哈普渡着急啊听几米里着的爱的亲妈边普渡着急哈真的疼都要来比着高毛多个弄下去高毛多啊来普渡着急啊耶稣天使家里表述里的阿里闹普渡罗吉亚真的够可以穿越昂挂罗一里巴里有黑阿我阿萨里巴里来阿波太给罗苏罗真的来罗一个有比罗一阿追马阿尼阿我阿萨阿波里太比罗普渡罗吉闹都来把大家里的阿里阿卡真的也没给阿土生的没过过下部大家打拉罗没的普渡罗吉亚阿里这个够刚说也没打撇路真的也没给阿这里你妈看见他哈阿拉的米国呢因为变了里面艾迪卡这么看见他就给耶稣的马路变比着的表来的这里呢普渡罗基督哈谁对基督巴黎阿娘生的摩基呢门的里都可以脱开家里的但摩西这里个普渡罗基啊这卡地亚马西米多里的哈阿多说呢巴达古基督蓝庙他的约嘎哥巴马后的西米多里的呢表多了对不对不读着急高毛多没嘛你们高农啊看呀小了比西里破来新女将到来你表多了的个带来后把那边啊高农够慢你多大呗高毛多啊这个表的都没嘛妈妈的哈我打傻逼的你啊傻的路表的边谁谁啊个来应该大呗看呀表的你过地吧呗不读着急啊好啊哭着看都应该松开骨肉里的阿多哥你们刚骗你下手被骗阿里边家里的电笔三马骗路真的搞表来的普渡罗吉亚谁说比亏没有地皮的哈瑞巴瓜来的手臂阿婆没得母亲路来留修他的哈瑞巴阿特个三位的马后铺没有高女家里来人家家来的边家嘛阿刚天家的狗瓜阿哭阿东给的你来过你妈路也没他呗应该留一笔的那应该加上你蹲开人了没有话在某他见他家里面对客的讲对客的讲路受不了的普渡罗吉哈龙说谁说你比撇的这都家里当门压的谁没说话呢普渡罗吉阿达里的表表咱们翁路当门呢阿妈阿库嘛阿达里的地比亚西里巴里呢阿姨能够他里过来的天比给我们塞陪撇查给的没好啦哼喽普渡罗吉亚表的好吧的普渡罗吉亚谁没说吧那边真的个他们与张门亚的艾里阿卡加马边艾里谁阿片谁的波拉比瓦的普渡罗吉亚谁说比与大比的好吧阿丹表里的阿库表妈妈妈你谢谢别挂谁路吉瑞阿妈阿达丢他的那边好这么好不说了咯东西自翁宝挂来到一马丹瑞巴的来到你阿婆马丹布路表露着么撇不黑，给表妹，露娜也得过地比俺的妙雅的瓜，比如可怜的沙哑的，这口军人要个撇呀他那哈，哎呦妈瓜，那口声音阿娇嘛，东口声音乌嘛，里口声音王白嘛，俺口声音卡嘛，七口声音阿三马路瓜，可那口声音谁讲撇着，俺的要个撇的他那个，谁路子里杀的你呗，比如露娜也得过地比，瞧你妙雅的瓜。这卡可能的沙哑的这口军人这单的没得不过那口军人没被的一张的没得不过阿萨马的路手间那不过东口军人路的没得不里口军人屋的没得不阿口军人我单的没得不七口军人战役的没得不过东亚军人六东的没得不过路也艾里阿卡真的个是表三马欧乌杜罗吉耶路表来到普杜罗吉亚晓得德格瑞国地露娜也觉得没一点说话肉瓜，但你认为的迷糊了，觉得个巧你不？哎，你觉得你帮不过？
ปีโรตเนี่ยเหมียวเหมียวลุยาดาก็คนเนี่ยสาแต่คู่จุ้ยยี่พยาก็ปูโซนักคู่จุ้ยยี่พยามาสวีชาต้องคู่จุ้ยยี่ยกโซนักก็ยี่เว่ปูโซเลี้ยคู่จุ้ยยี่สากลิลล์งาคู่จุ้ยยี่ส่งจุ้ยชาวคู่จุ้ยยี่ลูนาก็ยาอีสวีต้องยาจุ้ยยี่เตะมาเตะยี่พยามบีทายาเรกวาลูพอดูโรจีอาเปียวเบียนีเขาไปยาอุดูโรจีย์ ลูน่าเย่ตะกุดดีบีเช่นเนสายาเด็กกว่าอาจุ้ยงูสียาเย่เนี่ยเนี่ยเป่าหยาดีเสียหาจะนิ่งหนุ่ยตาสุยเต้นเนี่ยเป่าแต่เนี่ยลาตาสุยเนี่ยเนี่ยเป่าบอกว่าปีคนเนี่ยเนสายาดีต้องยาจุ้ยงูเอริสียาเนี่ยมาคุยยาบุอีลูน่าจ้ะตีเจ้าลูลาไม่ยินเลยปีเดียวจุดตะกุดต้องเนี่ยเหนียวยาเด็กกว่าปีเอ็งเอาไว้จะอ่ะค่ะเชื่อไปมาจ่าเด็กขนาดเนี่ยยอยาดีชอบปีคนเนี่ยเนสายาดีตะคุจุ้ยง ไม่สวยติงก็หาเนี่ยมาเก้าหน้ากว่านักคู่จุ้ยยี่มีบ้าอัดว่าลาไม่ได้เลี้ยคู่จุ้ยยี่พ่อหนี้ยังฮะงาคู่จุ้ยยี่นิ่งเงียบมากเงี้ยมองเงี้ยชาวคู่จุ้ยยี่อุ้ยอัดว่าต้องยาจุ้ยยี่จีดอบ้าจีอัดว่าลาไม่ได้กว่าอะคู่งาพี่เรนี่ดีฮะเชื่อลูกจีดีอะต้องพิวเกตีนี่ห้องเลี้ยดีบ้ากว่าในงานยากาลาเรนี่มาหูรูเบ็ปพี่เอ็มจันเวเรนี่พี่นี่เดอจะเบ็ปพี่เอยองอจีมาชีวุสวยยี่เนาะ งานเลยมาจากไหนมึงงานเราอะไรนี่แหละนี่ดีกว่าแต่ถ้าลงอะต้องพิวเกตอะไรแม่เลยอะต้องแม่เนี่ยให้ลูกพูดตัวจี้อะพี่อะไรดีลูกเลยมาเข้าป่าวอู้ตัวจี้เขามีอะไรก็เอาเนี่ยส่วนยังต้องยังมาบอกพี่ลูกจะโน้กับพี่อะไรต่อเอ๊ะแต่ขาดยามาเสียมีดูเลยด้วยฮะอะต้องส่วนเนี่ยกว่าปารากูจี้ด้วยแล้วมีเอาทารีเชื่อกับกูป้ามาเข้าใจเสียมีดูเลยเนี่ยพี่เอาตาอะไรด้วยบุเรกว่าอะไรลูกไปอาสามุชิย์ ตัวเนียเนี่ยตัวหันจาราบาเบอาสามุชิอังเลเสียลูกเตลูกาตีลาตมารีนายกาเขาตมาเขาเนี่ยพี่สาวอังนี่ถ้าพูดลู่เรื่องพอตัวจี้อาอายาไปยาปลาลูกปลาลังพี่อะไรลีดอเลยเอริอาคาจโนกาอาทิตย์ชาพี่อ้าวอังลู่ดาวมันเองอาทิตย์สิตีเชงมองปุ๊บเสียรอยีเลยเป็นสาวกวัยปีรอพักกว่าดามาไม่เข้าเย่เลยกาลากระดามานี่เองมองจีตันสีกูตัวปีรอไม่จีบีรอ ตัวกาเลทำอยู่ดีๆอเมียจีสุดท้ายจะเจ้ากลัวพอตัวจี้อาเสวยอเมียมาแค่หน้าเบสก้าโก้ยับยี่ไรลีรอเลยจะโน้ฮะสวยอะยาชีอะพี่อะมูทันสิงอ่ะเป็นเลยพังสิโยกเลยจะมีมาจ้าวินจ้าเก็บบุบารีอะไรมีมาจ้าวินจ้าเสียจุ้ยอะไรมีดูไม่มาชดเอาเนี่ยอะจ้องเสวยปังพักเฮียรีอะไรลูกปังพักเฮียดอตมีกเลยจะอุทองกาเก็บบารีจะโน้ยอเมียมา อู้อีหูวิพี่ยาจะโน้ตมีเลี้ยมีโก้อีเชปโลไม่ขอเก็บบารีจะโน้มามีดีอะไรก็เล่าดีพี่สิเช่นยิ่งซาซาเล่าได้ที่ตบสีดีทำไมไม่จะโน้ยสันนิการอเช่นซาเจมาชีบูเล่าเช่นนั้นก็สวยอยู่เล่าได้เสมียพี่จิจะโน้มาสวยอะไรยาชีจะอุดาพี่วีกงเต้กันสีกงสีวีเลยมีทำไมไม่งูจีอะไรรอจวยจวยว่าว่าสีลาดามาเข้าผู้จะโน้ยสันนิการอมีบารีทั้งอ่างเชนวี มอตอกามยานี่จะกว่าสังเสริฐลงมาไม่ยากเกินพี่ลูกแล้วก็อ้างงูจีเอียจะโน้ตถ้าตาเรือสูญยาไปเลยไหมแต่มีกันเลยอีเชปูเสียงยาวเต้นเนี่ยมาจะโน้ยไม่มากันจะโน้อาเล่าทวีสังสักกูอุสังยาปูซาราจังอาเล่ากันในทว่าเคเรแต่มีเลยอีเชปูฮะเสียงพี่เรนเอาส่งเนี่ยมาพี่ปีดานี่จะไปไหนแต่เงี้ยจริงด้วยเนี่ยจู่จะปองยัยทว่าเคเรเอรีจะปองในยาเรียกข้ามา แต่มีเลี้ยหาเจ้าหน้าแต่ปองนี่ก็ลาวีพี่อะไรแต่ปองสู้ๆวังสังอาบงคันสิเลยแต่ดีแต่มีเอรีแต่ปองดูเด็กคนนี้เด็กอาจจะยังส่งแต่ปองแต่ปองงูสวีพี่ลูแต่มีเลี้ยพี่อะไรแต่จังเจ้าหน้าเลยแต่ปองนี่ก็จะคู่จริงชีวีอาจจะยังส่งปองแต่ปองงูสวีพี่เลยเด้เอรีปองหาองค์จันทร์จะเช่นไหนมาใช่ท่าเรือปองพี่เด้เอาไม่ได้เป็นเหี้ยเอาสิ่งสารีมาแต่มีเลี้ยไทยนี่เรื่องปองพี่เด้แต่มี เดรียร์ดีบงก์อาจจะส่งเมลูจะโน้กับพี่อะไรอ่ะแต่มีอาจจะโน้กับพี่วิพัลย์เลยแต่มีเลดีบงก์อาจจะส่งเมลูด้วยล่ะฮอร์รี่มาเคลียร์เนี่ยมาทาร่าเดรียร์เนี่ยแต่มีอาจจะเช่นตัวเดย์เราไปดูดีบงก์ดีอะไรมาทาบุปัจจัยสี่อาโกซีซีเนี่ยบงดูยี่ใครเมเดรียร์ลูแต่มีเลอีเชปัวพี่อะไรเอริยาคามาจะโน้กับเก้าหน้าบอแต่มีเอโดมิโอมาเก้าสองปัจจัยสี่อาฮะอู้จ่อไหลมาเฮาล่ะ ตัวก็ปองดูสวยบุอะไรมาปอลูเปียวรอแต่มีเลยอีเชปโอกะมาเข้าผู้เตะดีดีมิวมาเสียอุจจลัยกาดาวต่อไปเรื่องที่จูยารี
ปัจจัยเสียใจเอาสิเลยเอราบดูเลยสุดอตมีโรเองเชี่ยวลาบีลาเกวนี่ได้ชาวลาเรียพูดดูโรจีตัวนั้นเมก้าอู้เอียร์เร่ตัวนี้รักษาสังโฮบากาตายากงสุดเลยจังจ่าเรียกว่ากะลีตะคู่บาเบเดรีเอเอริยาพงศ์นี่จังจะจังมาเนี่ยเร่พงศ์นี่จังเวเนก้าเสียบยาลีตะคู่เรียมาตัวสุดท้ายเรียปัจจัยการเรื่องสิเลยสีการอตโตจีเร่เร่ปงดูเรียบารีจ่ารออู้จ่อหลังถ้าก้าวเนื้อ อู้จ่อหลังกูรังอ่ะพี่รู้แต่มีเลยอีเชี่ยวบัวพี่รู้เอริอาการจะโน้กตมีตัวตัวอ่ะป้ากุยปัจจัยสวยก็เปล่าเป็นจ้าจ้าเดรีปีว่าไม่รู้พี่รู้ได้จังตมีเลยหาตัวมาเย็ดปงอูพอดูโรจีอาเอวีปงดูสวยใครเลยรีรอรีงวยอารมณ์ชาเร็คเข้ากันตมีเลยปงดูสวยกามาต้องเอาที่ไปยารีพอดูโรจีฮะเช่นนั่นล่ะอยู่สวยเลยเดสวยไปลูกปงดูปัจจัยก้าจีกู ลาวีอัดเด็กเข้ามาแต่มีเลยอีเชี่ยวบัวฮะวันตาลงวีเขาไม่เป็นนี่เลยเดปองมาลงสวัสดีเลยลงสวามาเลยอัตวินเลยอัตุตะพิมยาลงมาอายุเต่าวีอัตวินเลยชีดาวน้ำมาเยี่ยงสมาเยี่ยดีลาวีนี่ดีหูเป็นเทียร์เลยตาจังจะโน้กูรังอ่ะพอดูดอูเอียอาพอดูโรจีเอปองดูสวยก็ต้องต้องไปยาร์เนวาดีเดียบพี่นายยังต้องดึงเราไปเต็มมาเลย ต้องดึงเราไปมาแต่ไม่ยอมไม่รู้พี่ไม่ได้ถ้าเป็นแม่ตั้มีเลยอีเชี่ยวก็ปองอ่ะรออลังก้าวมาเลยถ้าเป็นแม่พอดูโรจีก็ตีบีโร่เลยสิจีรับไปพอดูโร่สุราล้อบ้ามาจี้ยาบุลีอ่ะคือรอล้อบ้าจี้เลยด่ามาพี่บ้านในรอลุยันด้วยเลยเอริอาคาพอดูโรจีอู้เอียก็ลูกอ่ะลูกยูรากูล้อบ้าจี้เลยเทมาเทบ้านในตั้งเงี้ยมาเยลูดาเปียนบีโร่เลยพี่เลยเจ้าหน้าจอพงศ์ยิ่งจังมาเสียเปียเทมาเนี่ย พอดูโรจีจะอู้อ่ะเป็นเจ้าอิมยาทีปัจจัยปัญญาโกเตจวนนี่ยาบาลีโลเส้นสามมิลลิเดอเองโอยาวลาเรเอเดรีฮะอะไรพอดูโรจีเยสเวเดปองดูปัจจัยก้าวจีบีโรอันออจินชิมอจินพิจารีอะไรโลเน่เนลาเกียตมิลีอิเชปูฮะฉันก็ตักตัวมาพวยยาตอนนี้ก็ยาวลาเรตมิลีฮะพวยวุ่นวิบีโรจะปองมองมีอะไรได้จะปองเรียเรียข้ามาจะโน้อาจะปองนี่ก็เปียบีโร เดดี้ที่เอเทก้าก้องส่งทับปงอุ้ยไปลูกพี่เบียนเองจะโน้เลยทับปงมองมีอ่างส่วนอันนั้นมาอาจจะส่งทับปงทับปงอุ้ยไปเลยจีแต่มีเลยอีเชี่ยโปกาเลยเอรีทับปงอุ้ยไปรอฮอร์รี่ดาวนี่มาเคลี่เนี่ยเชิดทาราด้วยละแต่มีวิทาราเดดี้เนี่ยแต่มีเนี่ยใจเช่นตัวเองที่ทับปงอุ้ยได้ไรมาทราบอุ้ยอาจีก็ปงอุ้ยยี่ใครเอาไม่ลูกพี่เลยอะไรน่าแต่มีเลยอีเชี่ยโปฮะตัวเองพอว่าส่งเนี่ยทับปงอุ้ย พอดูโรจีอู้เอียอาปองดูเอียใครไล่ลีโรดีอู้เอียฮะเอริปองอูปองดูยีก็เพียงวิงาตองตาวนี่เดอีเจโปเย่มีกินฮะสิ่งนั้นก็เพียงวิงาตองในช่างปีโรพอดูโรจีอาปองดูยีก็ไปไล่ลีโรดีพอดูโรจีฮะเอริปองดูอัจฉริยะเช่นตลาดอยู่ยี่สิบลีเดปองดูยีปีวิลาอัตเตคามาจะโน้ฮะเอริปองอูจีปีโรลองจวนนี่ใช่ทบจารีเดปองดูมาลองจวนลายวี ลองสวามาอัตวินเองพอวุ่นส่งอันนั้นจีเน่ปองอุ้ยต่อเลยเอริอันนั้นมาอนุเอี่ยอเมียวเมียวคอยวีปีนยาตาป้าป้ายิสเวทาราจาวชีทาเรียวุ่นส่งเนี่ยมาดูเวก้าวยี่จีเจนเล่าเอาเส้นเนี่ยมาช้าสิลีรอดีถ้าจังจะโน้กันพอดูรอจีเอ๋ก้าวไล่เดินไล่ยาบยางาดังสุราเนี่ยพาดีเดงาดิงเล่ามาเต้นต่อเลยไม่รู้พี่ไม่ได้ถ้าเป็นแม่ตั้มีเลยอีเชี่ยโปกาโรพอดูรอจีก้า ปัจจัยหลายอย่างแต่ก้าวหน้าไปถ้าไม่รู้บาลีแต่จีเร่ปัจจัยก็ยังต้องโน้นาไปลูกยันหน้าก็ไม่อยู่เยี่ยวพี่อะไรเดี๋ยวลูกอ่ะลูกชุดอะไรก็รู้บาจีเร่เทมเทียบุตั้งยังไงงาดูจังหวะเสียโรจีเลยส่วนลูกอ่ะเด็กก็สงขันทัดเจลีอะไรก็รู้บาจีเร่เทเทยตั้งยังไงเออเรื่องก็สาวทุกจ้าตัวเลยไหมพี่รู้เขาอยู่รามาไม่เข้าไปนั่นอุณหภูมิจีนอ่ะอ๋อพี่อยู่จ้าร่าเลยลูก พอดูโรจีอาเปลี่ยนวิปยศชารีดีทำมาปูบุแต่มีเลยอีเชี่ยวบัวฮะไว้จะไปยากเกินอ่ะพี่เจ้อะไรพอวุ่นส่งเนี่ยปงยี่กูเลยยินดูอ่ะปังหัวชิมงจ้าก่อนเนี่ยปัจจัยเสียรู้สูญเนาะอัตุเนตจ้าก่อนเนี่ยอะไรปงอุจิบีเลยปัจจัยเสียรู้ฮะพอดูโรจีทันตัวไม่เสียยันตัวจารีแต่มีเลยอีเชี่ยวบัวฮะมหาวิชาดังอ่ะแต่ในวิเลพี่เจ้น้าสมามหาวิชาดังอ่ะเอาเมียลูมหาวิชาบัวก็ยากเกินไปเลยพี่เจ้ จะโน้ตมีตั้งสูตรต้องยาวสโลลองสวามาพิจารณาดีเอริเอเชมาเล่ต่
ตมิเลียพ่อวสุเนดับปงยายเปียเนดับปงยาเรียข้ามาเลยจโนโกลายาวิวิไคเนจโนเลยวิปียาเปียเนจโนวิปีไล่เตะปงหาตมิเลใจเตะปงเมพเชนีลีโรเลยอะไรเพียเพียถุยเพียบวบีตะนี่แข่งจาเรียข้ามาจโนหาจโนดูนิทานยามยูลีเยลองซวามาอสงอพยาจาวิลองซวามาเลข่าวเนตายาของสุเรชวากลีโกยาวตัวลีเรอะไรโลยาวตัวยาเรกิสามา สั่งสบายกิสาอัดรวยเพื่อใจอะไรอยู่อัดรวยงูเจ้าตัวนั้นเดบยานะชาวมอญยานี่เรื่องนี้ก็ดูยารีอาทิตย์จะช่วยสาวปีศาจพ่อหนี้เจ้าหนี้จะจ้างงูเลยดูยารีจันโอ้ฮะเอรีพ่อหนี้จ้างงูตัวยาวขาเสียรู้ก็เว็บพีเดอะไรนาวเสียรู้พี่ยาดีว่ามาปัจจัยสุดเด็ดอู่เอียงสุรีพอตัวรอจีจะบ้าสีเดมาฮู้ละอะไรลูกสาวทำมีมีอะไรดอเสียรู้ก็เขาด่าบอกได้ไงฮะฮู้ก็มีนี่ยาเรื่อยๆกันเลยฮะ ตัวนี้ก็บูดเสียกันเลยพอฮอริจังหวะตัวสาวปีตัวละจังหวะพี่เจ้ารู้มาลูกพี่นี่บีชัวร์ก็สิ่งที่เราสั่งมาปีไหนมึงตัวก็สัตว์ที่ตมีเจ้าอย่าปองดูโก้สวยลูกยาเรงวิรุณีฮอริจังสาวปีเกล้าคนนั้นเราชีบีชัวร์เรื่องนั้นวิกาเลยเชื่อลูกดังไม่ยาวบูดกายตัวก็อะไรสัตว์ที่ตมีเย่ตมีปองดูดีอาเจงจีเรลักขานีฮอริยัวหลังอบพิงเกล้ากำวันเจ้าดูเว็บบีหลังเข่งเกล้าให้ อาตองกูนี่เด็กอากูว่าเจ้าก็ดูไม่ชีรับบุสิมยันเนี่ยเป็นลูกนี้ตัวบีเหี้ยปีรอบย่อยเอาไม่ได้ไงตัวยากาสิ่งเหี้ยเด็กกูแต่ขาดเลยมีตาสูตรชูงั้นจ่าเด็กกูอาราจังตัวก็ย้อนเลยมากงงใจนี้จะใส่เล่าเด็กกูช่างหน้าก้าวอะไรจะยังยาราบกูเล่าอาการมาเก่าเนี่ยมีตาสูตรก็เอริใส่มาอาจจะเวลุยารีเล่าอาการเก่าเนี่ยขาดเพียงสับบกูอาริรอดูยามาอันนี้พี่จ่าเรื่องสูร มาพี่นายโนบุอะไรสั่งพี่พ่อจ้าตัวมาหอยาพี่ยาสิยงยาติงทุยยาเนี่ยพ่อพ่อก็มองนี่ได้ไปกูปีรองวิ่งตั้งเล็ดตู้กูได้มาดีได้กูอะไรวิ่งตั้งเล็ดเลยสั่งสัตว์ที่ตมีเอปงกูปงดูสวยลุยยาเรียงวิ่งกูลุไม่นอนมูลีเลยอะไรอาคามาเจ้าก้าเอเชียพี่ยาไม่นอนมูลีสั่งสัตว์ที่สุราแต่ชาตูมาหอบผู้พี่ยาจะวิ่งดอบาเบพี่ยาอะไรพูดตัวจีก้าจะวิ่งดอตมีเอปงกู ปองดูต้องหาสวยบุบารีตัวคู่เป็นมาเลพยาลูมีรอเสียรอก้าอันลองต่อเรื่องปกวากุยจังสาวหลังพิงสั่งตีปีเดนอกจากนี้มาบีพงศ์นี่ก็ลากระดอบีดอทว่าตัวบีพอตัวรอสุรอตันนัทสาราปกวยเอริตันนั้นมาเลยอัตโตกูชูเชนีปกวาแต่ขาดยามาจะต้องอุลิตาอุเนสานีตัวบีสาชาเรอัลลูเลอัตโตเนรังคู่กุยลูไม่นอนมูรีจันโอฮะเอริทิดากับพยังเก็บปีรอ พอดูโรจีเยสเวปีไลติงตมีเอปองดูบัจจิกาจิโอจิบีโรพอดูโรจีเยจันจะมามาเนตยารูอเมียยาบาซีบียจันโอตมีเลอีเชปูกามติน้ำมันเลโลพอดูโรจีโอลอบาจีเดโลพิโอสุสเวมีดังกุตุโกซาจันโอตั้งมันบาเรบียควินลอบาคัมยาลูเยโยมีไลบาโรรีฮักเกมาชิดิกนี้ตันเซนุชเนยตินสมุกาโรติมาเรปิซองเกบิเชปารีตินสับปีเกเรสลังกุอาซามาอสงไต นั่นเป็นเพียงแค่ตัวเลขที่สุดอันยาที่จะมาได้สั่งการด้วยเนปยันเลยส่งตัวมาเมื่อเช้า